ސުލްޠާން ޚަލީލް، އަޙްމަދު ސޯއިލް އަދި އާމިނަތު ނަސޫހާ. އެއްވެސް ބައިވެރިއެއްގެ އަތުގަ މޯބައިލް ފޯނެއް އޮތްނަމަ، މިވަގުތު އިދާރީ މޭޒުން ބޭފުޅަކާ ނުވަތަ ޓީމްގެ މެނޭޖަރާ ހަވާލުކުރެއްވުން އެދެން. އެންމެ ފުރަތަމަ ބަހުސް ކުރާނީ އާއިޝަތު ޒަހާ، Faculty of Law and Islamic Studies, Team A. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ﷲ އަށް ޙަމްދު ކުރަން، ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަށް ކިޔަވަން. ބަހުސްގެ ޝަރަފުވެރި މެހްމާން، މުބާރާތުގެ ނަޒާހަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އަޅުގަނޑާ އެއްކޮޅު އަދި އިދިކޮޅު ޓީމްގެ ބައިވެރިން، ދުރާ ގާތުން ބަހުސް އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ހިނގަމުން މިދާ ފޯރިގަދަ ބަހުސްގެ މައުޟޫޢަކީ ގައުމެއްގެ ކުރިއެރުމަށް އެންމެ މުހިންމު ކަމަކީ ޢަދުލު އިންސާފު ޤާއިމްވެފަ އޮތުމޭ. އަޅުގަނޑާ އަޅުގަނޑުގެ ޓީމުން ވަކާލާތު ކުރަމުން ގެންދާނީ މައުޟޫޢާ އެއްކޮޅަށް އަދި ފެންނާން ހުރި ހެކިތަކާ، ޢިލްމީ ދިރާސާތަކާ، ބުއްދީގެ ހަމަތަކުން ފެނުނު އަދި ފެންނާން ހުރި ހަގީގަތާ ވެސް އެއްކޮޅަށް. މައުޟޫޢާގެން ކުރިއަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑާ އަޅުގަނޑުގެ ޓީމުން މައުޟޫޢު މާނަކުރާ ގޮތް ދަންނަވާލާނަން. މައުޟޫޢުގަ މިއޮތް ގައުމެއްގެ ކުރިއެރުން އަޅުގަނޑުމެން މި މާނަކުރަނީ، ގައުމުގެ ގޮތުގަ އިޤްތިޞާދީ ގޮތުންނާ އިޖްތިމާޢީ ގޮތުން އެ ގައުމެއް އެއް ހަރުފަތަށްވުރެ މަތީ ހަރުފަތަކަށް ދަތުރުކުރުމަށް. ޢަދުލު އިންސާފު ޤާއިމްވެފަ އޮތުމޭ އަޅުގަނޑުމެން މި މާނަކުރަނީ ދިވެހިބަހުގެ ރަދީފުގަ ޢަދުލު އިންސާފުގެ މާނަކޮށްފައިވާ ގޮތަށް. އެއީ ޢަދުލުވެރިކޮށް ހިންގުން ނުވަތަ ޢަދުލުވެރިކޮށް ކަންތައްތައް ހަމަޖެއްސުން. މައުޟޫޢުގަ ހިމެނޭ އެންމެ މުހިއްމު އެއް އޮތުން އަޅުގަނޑުމެން މި މާނަކުރަނީ، ގައުމެއް ކުރިއަރާދިޔުމުގެ މުހިއްމު ބައިވަރު ސަބަބުތަކެއް ހުރިނަމަވެސް، އެ ހުރިހާ ސަބަބުތަކުގެ ތެރެއިން އެންމެ މުހިއްމު، އާދެ، އެންމެ މުހިއްމު ސަބަބަކީ ޢަދުލު އިންސާފު ޤާއިމްވެފަ އޮތުމޭ. އެހެންކަމުން ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑާ އަޅުގަނޑުގެ ޓީމުން ވަކާލާތު ކުރަމުން ގެންދާނީ، ގައުމެއް ކުރިއަރާދިޔުމުގަ އެންމެ މުހިއްމު ކަމަކީ ޢަދުލު އިންސާފު ޤާއިމްވެފަ އޮތުންކަން ސާބިތުކޮށްދިނުމަށް. ތިބޭފުޅުން ރަނގަޅަށް އަޑުއައްސަވާތި. ގައުމެއް ކުރިއެރުމަށް އެންމެ މުހިއްމު ކަމަކީ ޢަދުލު އިންސާފު ޤާއިމްވެފަ އޮތުމޭ އަޅުގަނޑު މިދަންނަވަނީ މިކަމުގެ ފަހަތުގަ ވަރަށް ބައިވަރު ގިނަ ސަބަބުތަކެއް ހުރީތީ. ދުނިޔޭގެ ކަންކޮޅުތަކަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާއިރު އަޅުގަނޑުމެންނަށް ފެންނަ ހަގީގަތަކީ، އެ ގައުމުތައް ކުރިއަރާދިޔުމުގެ އެންމެ ބޮޑު ސިއްރަކީ، އެ ގައުމުތަކުގަ ޢަދުލު އިންސާފު ޤާއިމް ކުރެވިފަ އޮތުންކަން. އާދެ، ގައުމެއްގެ އެންމެ މުހިއްމު ރައުސުލްމާލަކީ އެ ގައުމެއްގެ ރައްޔިތުން. އެ ގައުމެއްގެ ރައްޔިތުންނަށް ޢަދުލު އިންސާފު ޤާއިމް ކޮށްނުދީ އެ ގައުމެއް ކުރިއަކަށް ނުދާނެ. މިކަން އަޅުގަނޑުމެންނަށް ދުނިޔޭގެ ތާރީޚުން ވެސް ފެންނާން އެބަ. 1972 ވަނަ އަހަރާ ހަމައިން އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާއިރު، ޔުގެންޑާއަކީ ދުނިޔޭގެ ފެންވަރުގަ އެންމެ ކުރިއަރަމުން އައި އެއް އިޤްތިޞާދު އޮތް ގައުމު. އެހެންނަމަވެސް ދަންނަވަންތޯ، ހަރުދަނާ ޢަދުލު އިންސާފު ޤާއިމްކުރުމުގެ ނިޒާމެއް އޮތް މި ގައުމުގަ ބަޣާވާތަކުން އިޑި އަމީން އިސްވުމާއެކު އެ ނިޒާމު ފުނޑިގެންދިޔަ. ނަސްލީ އިމްތިޔާޒުތަކުގެ ސަބަބުން ތަފާތުކުރުންތައް އިންތިހާއަށް މައްޗަށް ދިޔަ. އަދި މީގެ ނަތީޖާއަކަށްވީ، އެ ގައުމުގެ އިޤްތިޞާދު ނަގާ ކޮޅަށްޖެހި އިންޑިއާން އަށުގެ 80,000 ރައްޔިތުން އެ ގައުމުން ބޭރުކުރެވިގެން ދިޔުން. ކޯޓްތަކުން ޢަދުލު އިންސާފު ޤާއިމް ނުކުރުމުގެ ނަތީޖާއަކަށް ވެގެން ދިޔައީ ކޮން ކަމެއްތޯ؟ ނަތީޖާއަކަށް ވެގެން ދިޔައީ އެވަގުތު ދުނިޔޭގަ އެންމެ ބޮޑަށް ކުރިއަރަމުން ދިޔަ އެއް އިޤްތިޞާދު ފަތޯޑް ޖަހާފަ އަޑިއަށް ދިޔުން. އާދެ، މިއަދު އެ ގައުމަކީ ދުނިޔޭގެ ނިސްބަތުން އެންމެ ހާލުގަ އޮތް އެއް ގައުމު. އެހެންވެ ތިބޭފުޅުންނާ އެއްބަސްނުވެ އަޅުގަނޑަށް ދަންނަވަން މި ޖެހެނީ، ގައުމެއް ކުރިއަރާ ދިޔުމަށްޓަކާ އެންމެ މުހިއްމު އެއް ކަމަކީ އެ ގައުމެއްގަ ޢަދުލު އިންސާފު ޤާއިމްވެފަ އޮތުމޭ. އާދެ، 7 އޮގަސްޓް 2018 ވަނަ އަހަރު އޭރު ގުޅިފައިވާ އިއްތިހާދުން ހައްދުންމަތީ ގަމުގަ ބޭއްވި ޖަލްސާއެއްގަ މިހާރުގެ ރައީސް އޮފީހުގެ ޗީފް އޮފް ސްޓާފް އަލްއުސްތާޛް އަލީ ޒާހިރު ވިދާޅުވަނީ، ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ވެސް ބޭނުންވަނީ ޢަދުލު އިންސާފާ ހަމަހަމަކަމާ، ހަމަހަމަކަމެއް. ތަރައްގީ ބޭނުންވަނީ އެއަށް ފަހުގައޭ. އަދި އުސްތާޛް އަލީ ޒާހިރު މިދެންނެވި ބަސްފުޅުގެ ތެދުކަން އަޅުގަނޑުމެންނަށް 23 ސެޕްޓެމްބަރު 2018ގަ ބޭއްވުނު އިންތިޚާބުގެ ނަތީޖާއިން ފެނިގެން ދިޔަ އެހެންނޫންތޯ؟ އެހާތަނަށް ދިވެހިރާއްޖޭގަ ހިނގަމުންދިޔަ ބޭއިންސާފަށް ދިވެހި ރައްޔިތުން ބުނީ ނޫނެކޭ އެއްނޫންތޯ؟ އަދި ޢަދުލު އިންސާފު ޤާއިމްވެފަ ނެތިގެން އެވޭ ތަރައްގީއެއް އަތުމުން ރައްޔިތުންނަށް އެއްވެސް ހެޔޮ އަސަރެއް ނުކުރާނެކަން އަޅުގަނޑުމެންނަށް މިކަމުން ސާބިތުވޭ. ޢަދުލު އިންސާފު ހޯދާ ދެވިގެން ނޫނީ ގައުމު ކުރިއަށް ނާރާނެކަން އަޅުގަނޑުމެންނަށް މިކަމުން ސާބިތުވޭ. އާދެ، އެހެންވެ އަޅުގަނޑުމެން މިދަންނަވަނީ ގައުމެއް ކުރިއަރާ ދިޔުމަށް އެންމެ މުހިއްމު ކަމަކީ އެ ގައުމެއްގަ ޢަދުލު އިންސާފު ޤާއިމްވެފަ އޮތުމޭ. އިޤްތިޞާދީ ޢިލްމުވެރިޔާ ބެރިސް ޕެލްސްކެޓް 2008 ވަނަ އަހަރު ލިޔުއްވި ފޮތް އިކުއިޓީ އެންޑް ޑިވެލޮޕްމަންޓްގެ 39 ވަނަ ޞަފްޙާގަ ބަޔާންކުރައްވާފައިވާ ގޮތުގަ، ދުނިޔޭގަ ހަރުދަނާ ގޮތެއްގަ ކުރިއަރަމުން އަންނަ ގައުމުތަކުގަ އެ ގައުމުތައް ކުރިއެރުމަށް އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ އިންވެސްޓް ކުރި ކުރުމަކީ، ހަރުދަނާ އަދުލު އިންސާފު ގާއިމްކުރުމުގެ ނިޒާމެއް ގައުމުތަކުގަ އެކަށައެޅުން. އޭނާ ވިދާޅުވަނީ އޮސްޓްރޭލިއާ، އޮސްޓްރިއާ، ބެލްޖިއަމް، ސައިޕްރަސް، ކެނެޑާ، ޗެކް ރިޕަބްލިކް، ޑެންމާކް، ނެދަލެންޑްސް، ނިއުޒިލެންޑް، ނޯވޭ، ސްލޮވީނިއާ، ސައުތް ކޮރެއާ، ސްވީޑެން، ސިންގަޕޯ، ސްވިޓްޒަލެންޑް، ތުރުކީ، ޔޫކޭ އަދި ޔޫއެސްއޭ ފަދަ ކުރިއަރާފައިވާ ގައުމުތަކުގަ އެ ގައުމުތައް ކުރިއަރައިގެން ދިޔައީ އެ ގައުމުތަކުގަ ކަނޑައެޅިފައިވާ އެކްސަލެންޓް ނުވަތަ މިބުނާ ބަރާބަރު އަދުލު އިންސާފު ގާއިމްކުރުމުގެ ނިޒާމެއް ލިބި، އޭގެ ސަބަބުން ރައްޔިތުންނާ މެދު ކުރެވުނު ތަފާތުތައް ނައްތާލެވުމުގެ ސަބަބުންނޭ. ބެލްސްކޯވިކް އިތުރަށް ވިދާޅުވަނީ ގައުމުތަކުގެ އިޤްތިޞާދާ އިޖްތިމާޢީ ހާލަތު ކުރިއެރުމުގަ އަދުލު އިންސާފު ގާއިމްކުރުން ނިޒާމް އަދާކުރަނީ ލައިފް ލައިނެއްގެ ރޯލެއްގެ ނިޒާމެއް. އަދި މީގެ އިތުރަށް ހިތާ ސްޓްރޭންޖާ ޖޯން ބްރައިތްވޭޓް 2001 ވަނަ އަހަރު ލިޔުއްވި ރެސްޓޮރޭޓިވް ޖަސްޓިސް އެންޑް ސިވިލް ސޮސައިޓީގަ ބަޔާންކުރައްވާފައިވާ ގޮތުގަ، ގައުމެއްގެ ކުރިއެރުން ދައްކުވާދޭ އެންމެ މުހިއްމު އެއް ރަމްޒަކީ، އެ ގައުމެއްގަ ދިރިއުޅޭ ފަރުދުންނަށް އިންސާފު ލިބިދެވޭ މިންވަރު. އިންސާފު ގާއިމް ނުކުރެވޭ ގައުމުތައް ކުރިއަރައިގެން ދިޔުން 63% ލަސްވެފަ ވާއިރު މި ފޮތުގަ، މި ދިރާސާއަކީ 154 ގައުމުގެ މެދުގަ ކުރެވުނު ދިރާސާއެއް. 93 ގައުމުގަ އެއީ ބައިނަލްއަގްވާމީ މިންގަނޑުން ބަލައިގަނެވޭ ފަދަ އަދުލު އިންސާފުގެ ނިޒާމެއް ގާއިމް ކުރެވިފައިވާ ގައުމުތައް. މި ގައުމުތަކުގެ އިޤްތިޞާދުގެ ދުވެލި ހަލުވިކަމަށް މި ދިރާސާއިން ދައްކާ. އަދި ބާކީ އޮތް 61 ގައުމުގަ އެންމެ ބޮޑު ހުރަހަކީ އެ ގައުމުތަކުގެ ތަރައްގީއަށް އަދުލު އިންސާފު ގާއިމްކުރުމުގެ ނިޒާމް އެކަށީގެންވާ ގޮތުގަ އެ ގައުމުތަކުގަ މަސައްކަތް ނުކުރުން ކަމަށް މި ދިރާސާއިން ދައްކާ. ދެންވެސް އަޅުގަނޑުމެންވީ ތިބޭފުޅުންނާ އެއްބަސްވެ އަތްޖަހަންތޯ؟ އެގޮތަކަށް އަޅުގަނޑުމެންނަކަށް އެއްބަސްވެވޭކަށް ނެތް. ގައުމެއްގެ ކުރިއެރުމަށް އެންމެ މުހިއްމު ކަމަކީ އަޅުގަނޑު މި ދަންނަވަނީ އަދުލު އިންސާފު ގާއިމްވެފަ އޮތުމޭ. ގައުމެއް ކުރިއެރުމަށް އެންމެ މުހިއްމީ އަދުލު އިންސާފު ގާއިމްވެފަ އޮތުން. އަޅުގަނޑުމެންނަށް އިތުރަށް ބޮޑަށް ސާފުވެގެން މި އަންނަނީ އިސްލާމީ ތާރީޚުން އިނގޭތޯ. އަދި ސޫރަތުލް ޙުޖުރާތުގެ 9 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވަނީ، فإن فاءت فأصلحوا بينهما بالعدل وأقسطوا إن الله يحب المقسطين. އަދި ތިޔަބައިމީހުން އަދުލުވެރިވާށި، ހަމަކަށަވަރުން ﷲ އަދުލުވެރިން ދެކެ ލޯބިވޮޑިގެންވޭ. ކީރިތި ޤުރުއާނުގަ މާތް ﷲ ވަޙީ ބަސްފުޅުގަ އަދުލު އިންސާފު ގާއިމްކުރުމަށް މިހާ ބޮޑަށް ބާރުއަޅުއްވާފަ އޮތުމުން އަޅުގަނޑުމެންނަށް އެނގެނީ މީ ގައުމުގެ ކުރިއެރުމަށް ކިހާ މުހިއްމު ކަމެއްކަން. އިސްލާމީ ފުތޫޙާތު ފުޅާވެގެން ގޮސް ފެތުރުނީ އިސްލާމީ ޝަރީޢަތުގެ ހިޔާވަހިކަމުގެ ދުވަސްވަރު. އޭރު މުސްލިމުން ދުށީ ތަރައްގީއާ ތަމައްދުންގެ އަދި ތަހުޒީބުގެ ކުރިއަރާފައިވާ އުއްމަތެއް ގޮތުގަ. ކީއްވެގެންތޯ؟ އިސްލާމީ އުއްމަތަކީ އޭރު އިންސާފު ގާއިމްވެފައި އޮތް އުއްމަތަކަށް ވީތީ. އެހެންވެ އަޅުގަނޑު މި ދަންނަވަނީ ގައުމެއް ކުރިއެރުމަށް މުހިއްމު ކަމަކީ އަދުލު އިންސާފު ގާއިމްވެފައި އޮތުމޭ. އެހެންވީމަ ނިންމާލަމުން ވެސް ދަންނަވާނީ ގައުމެއް ކުރިއެރުމަށް އެންމެ މުހިއްމު ކަމަކީ އެ ގައުމެއްގެ އަދުލު އިންސާފު ގާއިމްވެފައި އޮތުމޭ އިނގޭތޯ. ތިބޭފުޅުން ތިކުރައްވާ ބޮލެއް ބިތެއް ނެތް ވާހަކައެއް އަޅުގަނޑު އިތުރަށް ދަންނަވާނީ ވިސްނަވާށޭ އަދި. އެހެން ނޫނީ ދެންނެވޭނީ ލަކުޑީގެ ވަނަވަރު ނޭނގުމުން ޅޮސް ދަނޑި ހެދޭނެ ދޮށްޓަކަށް. މަކުޑީގެ އިސްކުރު ދޫވުމުން ދޮރު އެއްލެވޭނެ ކުނި ކޮށްޓަކަށް. އުކުޑީގެ އުނދަގޫ ބޮޑުވުމުން އެރޭ މަތިޖެހި ގޮށްޓަކަށް. ސިކުނޑީގެ ވިސްނުން ކޮށިވެ އެ ގޮލާލުމުން ކުޑަ ފޮށްޓަކަށް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އަދި ވިދާޅުވެއްޖެ، ޔުގަންޑާގަ ބަޣާވާތް ކުރީ އެތާނގަ އަދުލު އިންސާފު ނެތީމަ. އަޅުގަނޑު ސުވާލަކީ، ޔުގަންޑާގަ ބަޣާވާތް ކުރީ އަދުލު އިންސާފު ނެތީމަތޯ ނުވަތަ ދާހިލީ ހަމަނުޖެހުމެއްގެ ތެރޭގަ ގައުމު އޮތީމަތޯ؟ އަޅުގަނޑަށް ހީވަނީ އަނެއް ސުވާލު ކުރެއްވި ބޭފުޅާއެކު އަނެއް އަޅުގަނޑު މައުލޫމާތު ހުށަހެޅި ކުޑަކޮށް އަޑުއެހުމުގެ ކުށެއްހެން ތިއުޅެނީ. އަޅުގަނޑު ދެންނެވީ ޔުގަންޑާގަ އޮތް އެސްޓެބްލިޝް ވެފައި އަދުލު އިންސާފުގެ ނިޒާމް ވެއްޓިގެން ދިޔައީ ކުރެވުނު ބަޣާވާތެއްގެ ސަބަބުންނޭ. ބަޣާވާތް ކުރުމުގެ ކުރިން ޔުގަންޑާއަކީ އެސްޓެބްލިޝް ރަނގަޅު އިޤްތިޞާދެއް އޭރު ކުރިއަރަމުން އައި ގައުމެކޭ. ބަޣާވާތް ކުރުމަށް ފަހު އެ އަދުލު އިންސާފުގެ ނިޒާމް އެތަނުން ދިޔުމުގެ ނަތީޖާއަކަށް ވީ އެ އިޤްތިޞާދު ފަތުއަޑު ޖަހާފަ އަޑިއަށް ދިޔުމޭ. ދެން ބަހުސް ކުރާނީ ޖޫޒާން ހަލީލް، Faculty of Law and Islamic Studies, Team B. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މާތް ﷲ އަށް ޙަމްދުކުރަން، ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތް ކިޔަވަން. އިންސާފުވެރި ފަނޑިޔާރު، ދުރާ ގާތުން މި ބަހުސް އަޑުއައްސަވާ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން އަދި ބަހުސްގެ ބައިވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިއަދު ބަހުސް ކުރެވެމުންދާ ފޯރިގަދަ މައުޟޫޢަކީ ގައުމެއްގެ ކުރިއެރުމަށް އެންމެ މުހިއްމު ކަމަކީ އަދުލު އިންސާފު ގައުމެއްގަ ގާއިމްވެފަ އޮތުމޭ. އާދެ، އަޅުގަނޑުމެން ބަހުސް ކުރަމުން ގެންދާނީ މައުޟޫޢާ ދެކޮޅަށް ނަމަވެސް ހަގީގަތާ އެއްކޮޅަށް. އާދެ، މައުޟޫޢަށް އިންސާފު ކުރުމުގެ ކުރިން އަޅުގަނޑުމެންގެ މައުޟޫޢު މާނަކުރާ ގޮތް ދަންނަވާލާނަން. އާދެ، ގައުމުގެ ކުރިއެރުމެއް މާނަކުރަނީ ގައުމެއްގެ ތަރައްގީ ވުން އިނގޭތޯ. އެއީ އިޖްތިމާޢީ ގޮތުންނާ، އުމްރާނީ ގޮތުންނާ، އިޤްތިޞާދީ ގޮތުންނާ، ތަޢުލީމީ ގޮތުންނާ، ޞިއްޙީ ގޮތުން ގައުމެއް ކުރިއަރާ ތަރައްގީ ވުމުގެ ގޮތުގަ. އާދެ، އަޅުގަނޑުމެންގެ އިދިކޮޅު ބައިވެރިންނަށްވުރެ ފުޅާކޮށް އަޅުގަނޑުމެން އަދުލު އިންސާފު ގާއިމްވެފަ އޮތުން މި މާނަކުރަނީ ހަމަހަމަކަން އެންމެންގެ މެދުގަ އޮތުން. އެއީ ތިން ބާރު ވަކިކުރުމުގެ މަބްދައުގެ ދަށުން ޤަޟާއީ ބާރު ލިބިފައިވާ ޝަރުޢީ ކޯޓުތަކުން ނިންމާ ނިންމުންތައް ވަކިކޮޅަކަށް ބުރަނުވެ ނިންމުމުގެ ގޮތުގަ އިނގޭތޯ. އާދެ، ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ މައުޟޫޢު މާނަ މިކުރަނީ އިޤްތިޞާދީ ގޮތުންނާ، އުމްރާނީ ގޮތުންނާ، އިޖްތިމާޢީ ގޮތުންނާ، ތަޢުލީމީ ގޮތުން ގައުމެއްގަ ދިރިއުޅޭ ރައްޔިތުންގެ ދިރިއުޅުމުގެ ހާލަތު ކުރިއަރާ ގައުމެއް ތަރައްގީވުމަށް އެންމެ މުހިއްމު ކަމަކީ އެ ގައުމެއްގަ ހަމަހަމަކަން ގާއިމްވެ، ހަމަހަމަކަމާއެކު ކަންކަން ނިމުމުގެ ނިޒާމެއް ގާއިމްވެފަ އޮތުމެއް ނޫނޭ. އާދެ، އަދުލު އިންސާފު ގާއިމްވެފަ އޮތުމަށްވުރެން ދަރުމަވެރި ތަޢުލީމަކާ، ތަޢުލީމީ ނިޒާމަކާ، ދެމެހެއްޓެވި ޞިއްޙީ ނިޒާމަކާ، ހަރުދަނާ ސިޔާސަތުތަކަކާ، އިންސާފު ހޯދާދޭނެ ގާނޫނުތަކެއް އަދި ލޮޅުންތަކަށް ނުގުޑާނެ ފަދަ އިޤްތިޞާދެއް އަޅުގަނޑުމެންގެ ގައުމަށް މާ މުހިއްމޭ އިނގޭތޯ. އާދެ، އަޅުގަނޑުމެންގެ އިދިކޮޅު ބައިވެރި އަޅާ ވިދާޅުވެއްޖެ އިސްލާމީ ތާރީޚުގަ އަޅުގަނޑުމެން ކީރިތި ޤުރުއާންގަ އެބައޮތޭ ބާވާލައްވާފަ އިންސާފު ޤާއިމް ކުރުމަށް. އާދެ، ގައުމެއްގެ ކުރިއެރުމަށް އެންމެ މުހިއްމު ކަމަކީ ކޮބާތޯ އަޅުގަނޑުމެން ނަޒަރު ހިންގާ ބަލާލާއިރު، އަޅުގަނޑުގެ ބޮލަށް އެންމެ ފުރަތަމަ އަންނަނީ ތަޢުލީމްގެ ވާހަކަ އިނގޭތޯ. އާދެ، ކީރިތި އަޅުގަނޑުމެން ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކީރިތި ޤުރުއާންގަ އެންމެ ފުރަތަމަ ބާވާލެއްވި އާޔަތުގަ ވާ ކަލިމައަކީ ކޮބާތޯ؟ އާދެ، އެއަކީ އިޤްރައު، ކިޔަވާށޭ. މީގެން ވެސް އަޅުގަނޑުމެން އެނގިގެން މިދަނީ ކީރިތި ޤުރުއާންގަ އަޅުގަނޑުމެން އިސްލާމް ދީނުގަ ޢިލްމު އުނގެނުމަށް ދެއްވާފަވާ އަހަންމިޔަތުކަން އިނގޭތޯ. އާދެ، ގައުމެއް ބިނާކުރުމަށް ތަޢުލީމީ ފަރުދުންގެ މުހިއްމުކަން އިނގޭތޯ. އާދެ، ރަނގަޅަކީ ދެންނެވި އަޅުގަނޑުމެންގެ ގައުމަށް އެންމެ މުހިއްމީ، އަޅުގަނޑުމެން ގައުމުގަ އެންމެ މުހިއްމު ރައުސްމާލަކީ ރައްޔިތުން އިނގޭތޯ. އާދެ، މި ރައްޔިތުންނަކީ ދަރުމަވެރި ތަޢުލީމެއް ލިބި އިސްލާމީ ތަރުބިޔަތެއް ލިބިފައިވާ ރައްޔިތުންތަކެއް ކަމުގަ ނުވާނަމަ ކިހިނެއްތޯ ތި ވިދާޅުވާ އިންސާފު އެންމެ ފުރަތަމަ ގާއިމް ކުރާނީ؟ އެހެންވެގެންނޭ އަޅުގަނޑުމެންގެ އިދިކޮޅު ބައިވެރިން އަޅުގަނޑުމެން އެއްބަސް ނުވެވިގެން މި އުޅެން ޖެހެނީ. އާދެ، ގައުމެއްގަ އިންސާފު ގާއިމް ކުރުމަށް، ގައުމެއްގެ ކުރިއެރުމަށް އިންސާފު ގާއިމް ކުރުން ވެސް މުހިއްމު އިނގޭތޯ. ނަމަވެސް، އެންމެ މުހިއްމު ކަމަކީ އެ ގައުމެއްގަ ތަޢުލީމީ ރަނގަޅު އިސްލާމީ ތަރުބިޔަތު ލިބިފައިވާ ދަރިންތަކެއް ތިބުން އިނގޭތޯ. އާދެ، ގައުމެއްގެ ކުރިއެރުމަށް ދެން އެންމެ މުހިއްމު ކަމަކީ ކޮބާތޯ؟ ގައުމެއްގަ ހަރުދަނާ ގާނޫނުތަކެއް ހެދިފަ އޮތުން، ގައުމުގަ ރަނގަޅު ގަވާއިދުތަކެއް އެކަށައެޅިފަ އޮތުން، ގައުމުގަ ހަރުދަނާ އުސޫލުތަކެއް އެކުލެވިފަ އޮތުމޭ އިނގޭތޯ. މިއެއް ނޫންތޯ ގައުމުގެ ކުރިއެރުމަށް އެންމެ މުހިއްމު ކަމަކީ؟ ބައްލަވާލައްވާ ޔުގަންޑާ، އަދި ތިބޭފުޅުން ޔުގަންޑާގެ ވާހަކަ ވެސް ވިދާޅުވެއްޖެ. ޔުގަންޑާގެ ތަރައްގީގެ ތަޞައްވުރާ ގުޅިގެން ލިޔުއްވާފަ ކަރުދާހުގަ ވާގޮތުން The Role of Judiciary in National Development, The Core of Second National Development Plan ގަ ވާގޮތުން އެ ގައުމުގެ ކުރިއެރުމަށް އަދުލު އިންސާފު ގާއިމް ކުރުން މުހިއްމު. ނަމަވެސް، އަދުލު އިންސާފު ގާއިމް ކުރުމަށްވުރެ ސިޔާސަތުތަކާ، ގާނޫނުތަކާ، ގަވާއިދުތަކުގެ އޮނިގަނޑު ހަރުދަނާ ކުރުން މުހިއްމު ކަމުގައި އެ ޕޭޕަރުގަ ވިދާޅުވެފައި އެބައޮތޭ އިނގޭތޯ. އެހެން ވެގެންނޭ އަޅުގަނޑުމެން މިދަންނަވަނީ ގައުމެއް ކުރިއެރުމަށް އެ ގައުމެއްގަ އަދުލު އިންސާފު ގާއިމް ކުރުމުން މިފަދަ ގާނޫނުތަކާ ސިޔާސަތުތައް ކަނޑައެޅުން މާ މުހިއްމު ކަމުގަ. އާދެ، އަދިވެސް އަޑުއައްސަވާލައްވާ. އާދެ، އެޑްވާޑޯ ބުސްގާލިއާ ލިޔުއްވާފައިވާ Judicial Corruption in Developing Countries, Its Causes and Economic Consequences ގަ އަދުލު އިންސާފު ގާއިމް ކުރުމުގެ ނިޒާމުގަ ގާނޫނީ ހުކޫމަތު ދެމެހެއްޓުމާ ހަމަހަމަކޮށް ކަންތައްތައް ނިންމުމަށް ހުރަހަކަށް ވަނީ އެ ގައުމުގެ ގާނޫނުތަކާ އާއްމު ސިޔާސަތު ކަމަށް ބަޔާން ކުރައްވާފައިވޭ. މި އަދުލު އިންސާފު ގާއިމް ކުރުމަށް އިސްލާހު ކުރެވެނީ މި ދަންނަވާ ހަރުދަނާ ސިޔާސަތުތަކެއް އެ ގައުމުގަ ސާބިތުކަން، ސިޔާސަތުތަކެއް އެ ގައުމުގަ ހުރެގެންނޭ އިނގޭތޯ. އެހެންވެގެންނޭ އަޅުގަނޑުމެން މި ދަންނަވަނީ ގައުމެއްގެ ކުރިއެރުމަށް އެންމެ މުހިއްމީ އެ ގައުމެއްގަ އަދުލު އިންސާފު ގާއިމްވެފަ އޮތުމަށްވުރެ އެ ގައުމެއްގެ ސިޔާސަތުތަކެއް. އާދެ، ދެންމެ ވިދާޅުވެއްޖެ އަޅުގަނޑުމެންގެ މިހާރުގެ ސަރުކާރުގެ ޗީފް އޮފް ސްޓާފް، ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުގެ ޗީފް އޮފް ސްޓާފް ދެއްކެވި ވާހަކަތައް. އާދެ، އަޅުގަނޑުމެންގެ މި ސިޔާސީ ކަންކަމަށް ބަލާލާއިރު މި މެނިފެސްޓޯތަކުގަ މިވަނީ ހަމައެކަނި ފަނޑިޔާރުންގެ އިސްލާހު ކުރުމުގެ ވާހަކަތައް. ހަމަ އެއާއެކު އަދުލު އިންސާފު އިސްލާހު ކުރުމުގެ ވާހަކަ ވެސް މެނިފެސްޓޯތަކުގަ އެބަ ހުއްޓޭ އިނގޭތޯ. އަދި މި މެނިފެސްޓޯތައް އެބަ އޮތޭ ގައުމުގެ ތައުލީމީ ދާއިރާ ހަރުދަނާ ކުރާ ވާހަކަ، ގައުމުގެ ސިއްހީ ދާއިރާ ހަރުދަނާ ކުރާ ވާހަކަ، ގެދޮރުވެރި ކުރާ ވާހަކަ، އަދި ގައުމުގެ އުފެއްދުންތެރި ޒުވާނުންތަކެއް އުފައްދާ ވާހަކަ. މިވެނި ކަންތައްތަކެއް އެބަ ހުރިއިރު ކީއްވެގެންތޯ ތިބޭފުޅުން ތި ދަންނަވަނީ ގައުމެއްގެ ކުރިއެރުމަށް އެންމެ މުހިއްމީ ހަމައެކަނި، އެންމެ މުހިއްމީ އަނެއް އަދުލު އިންސާފު ގާއިމް ކުރުމޭ؟ ގައުމެއްގެ ކުރިއެރުމަށް މިއަށްވުރެ މާ މުހިއްމު ކަންތައްތަކެއް އެބަ ހުއްޓޭ އިނގޭތޯ. އިނގޭތޯ. އާދެ، ޔޫއެންގަ ރައްޔިތުންނަށް ރައްޔިތުންގެ ކުރިއެރުމުގަ ހުރި ފުރުސަތުތައް މިންކުރުމަށް ގެންގުޅޭ ހިއުމަން ޑިވެލޮޕްމަންޓް އިންޑެކްސްއަށް ބައްލަވާލައްވާ. މީގަ ބައްލަވާލަނީ ގައުމެއްގަ ދިރިއުޅޭ ރައްޔިތުންގެ ދުޅަހެޔޮ ސިއްހަތާ ތައުލީމާ އަދި އެމީހުންގެ ދިރިއުޅޭ ފެންވަރު. އާދެ، the biggest barriers in universal human development، ޔޫއެންޑީޕީން ވިދާޅުވާ ގޮތުގަ އިންސާނު ތަރައްގީވުމަށް ފަގީރު ގައުމުތައް ނިކަމެތިކަމުން އަރާގަތުމަށް އެންމެ ބޭނުންވަނީ އެމީހުން ބަނޑުފުރާނެ، މުއްސަނދި ކުރާނެ ކާއެއްޗިއްސާ ސާފު ބޯފެނާ ތައުލީމާ އިނގޭތޯ. މިއަކު ނެތޭ އިނގޭތޯ ވިދާޅުވެފަކާ އެންމެ މުހިންމީ އިންސާފް ޤާއިމްވެފަ އޮތުމެކޭ. އެހެން ވެގެންނޭ އަޅުގަނޑު މި ދަންނަވަނީ ގައުމެއްގެ ކުރިއެރުމަށް އެންމެ މުހިންމީ އިންސާފް ޤާއިމްވެފަ އޮތުމެއް ނޫނޭ. މިއަށްވުރެ މާ މުހިންމު ކަންތައްތަކެއް އެބައޮތޭ. ޝުކުރިއްޔާ. އަނެއް ދަންނަވަން ތަފާތު ދާއިރާތަކުގެ ވާހަކަ، އެ ދާއިރާތަކުންނޭ ގައުމަށް ބޮޑު ކުރިއެރުމެއް ލިބޭނެ. އަޅުގަނޑުގެ ސުވާލަކީ ތިބޭފުޅުން އިންސާފު މާނަކުރައްވަނީ ކޯޓެއްގެ ހަތަރު ފާރު ތެރޭގަ ހަމައެކަނި ލިބިދެވޭނެ އެއްޗެއްތޯ؟ ތި ދެންނެވި ތައުލީމީ ދާއިރާއިން ގައުމަކަށް ލިބޭނެ ކުރިއެރުން ލިބިދެވޭނެހޭ ތައުލީމީ ދާއިރާގަ ހަމަ ފުރުސަތުތަކެއް ނުލިބި، ތައުލީމީ ދާއިރާއިން ހުޅުވާލެވޭ ދޮރުތަކަކީ ވެސް އިންސާފާއެކު އެންމެހާ މީހުންނަށް ހަމަހަމަކޮށް ހުޅުވާދޭ ފުރުސަތަކަށް ނުވެއްޖާ ތި ދެންނެވި ގޮތަށް ތައުލީމީ ދާއިރާއިން ކިހިނެއްތޯ އެ ގައުމަށް ކުރިއެރުމެއް ލިބޭނެ؟ އާދެ، އަނެއް އަދިވެސް އެއްފަހަރު އަޅުގަނޑުމެންގެ އަދުލު އިންސާފްގެ ނިޒާމް މާނަކުރައްވާ ދަންނަވާލަން، މި ސެޕަރޭޝަން އޮފް ޕަވަރސް މި މަބްދައުގެ ދަށުން އަދުލު އިންސާފްގެ ނިޒާމް ގާއިމްކުރުމުގެ ބާރު މި އޮންނަނީ ޖުޑިޝަރީ ނުވަތަ ކޯޓުތަކުގެ މައްޗަށް. ދެން ތި ހަމަހަމަކަން މި ގާނޫނު، އަދި މި ކޯޓުތަކުގެ ގާނޫނުތަކާ އެއްޗެހި މި ހަދަނީ ލެޖިސްލޭޓިވް ޕަވަރ ނުވަތަ ރައްޔިތުން މަޖިލީހުން. އަދި ތައުލީމެއް ނެތި އަޅުގަނޑުމެން ދިވެހި ރާއްޖޭގެ އިންސާނީ ހައްގުތަކާ އެއްޗެހި ލިބިފައި ހުރީ މީގެ 932 އަހަރުން ފެށިގެން. އެކަމު ތައުލީމު ލިބިގެން ނޫންތޯ މި ހައްގުތަކަކީ ކޯއްޗެއްކަން އެނގިގެން ހައްގުތަކުގެ ވާހަކަ ވެސް ދައްކަން ފެށީ. އެހެންވެގެން އަޅުގަނޑު މި ދަންނަވަނީ އަނެއް ގައުމެއްގެ ކުރިއެރުމަށް އަދުލު އިންސާފްގެ ނިޒާމް ގާއިމް ކުރުމަށްވުރެން ތައުލީމީ ނިޒާމް ވެސް މުހިއްމޭ. ޝުކުރިއްޔާ. ދެން ބަހުސްކުރާނީ މުޙައްމަދު އައިޝް މުޞްޠަފާ، ފެކަލްޓީ އޮފް ލޯ އެންޑް އިސްލާމިކް ސްޓަޑީޒް، ޓީމް އޭ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲ އަށް ޙަމްދު ކުރަން، ރަސޫލާއަށް ޞަލަވާތް ކިޔަވަން. ނަޒާހަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިބޭ އެންމެހާ ބޭބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. މިއަދުގެ ބަހުސްގެ މައުޟޫޢަކީ، ގައުމެއްގެ ކުރިއެރުމަށް އެންމެ މުހިއްމު ކަމަކީ ޢަދުލު އިންސާފް ގާއިމްވެފަ އޮތުމޭ. އަދި ދަންނަވަންތޯ އަޅުގަނޑުގެ އިދިކޮޅު ޓީމުން ދަންނަވައިފި ތައުލީމުގެ ވާހަކަ، ތައުލީމުގެ މުހިއްމުކަމުގެ ވާހަކަ. ދަންނަވަންތޯ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުވެސް ގަބޫލުކުރަމޭ ތައުލީމަކީ ކޮންމެހެން ބޭނުންވާ އެއްޗެއް. ގައުމެއްގެ ކުރިއެރުމަށް ތައުލީމަކީ، ތައުލީމީ ދާއިރާއަކީ މުހިއްމު ދާއިރާއެއް. އެހެންނަމަވެސް ދަންނަވަންތޯ، ތައުލީމީ ދާއިރާގަ އެންމެ ފުރަތަމަ އަދުލު އިންސާފު ނެތްކަމުގަ ވާނަމަ އަޅުގަނޑުމެން ތައުލީމީ ދާއިރާ ގައުމަށް ފައިދާ ކުރާނީ ކިހިނެއްތޯ؟ ތިބޭފުޅުން ވިސްނާ ބައްލަވާ، އޯގަނައިޒޭޝަން ފޯ އިކޮނޮމިކް ކޯޕަރޭޝަން އެންޑް ޑިވެލޮޕްމަންޓް ނުވަތަ އޯއީސީޑީގެ މި ޖަމިއްޔާގެ ދިރާސާ ރިޕޯޓެއްގަ ވާ ގޮތުން، މުފްތަރު ގޮތެއްގަ އަދި ޖަމްޢީ ގޮތެއްގަ ވީ ކަމުގަ ވީނަމަވެސް، ތައުލީމީ ދާއިރާގަ ހުރި ނާއިންސާފުތައް ނައްތާލާ ހަމަހަމަ ފުރުސަތުތައް ހޯދާދޭން ޖެހޭ. އަދި ހޯދާ ނުދެވިއްޖެ ކަމުގަ ވާނަމަ ނުވަތަ ހޯދާ ދެވިގެން މެނުވީ ތައުލީމީ ނިޒާމުގެ ސަބަބުން ގައުމަކަށް ފައިދާއެއް ހެޔޮ އަސަރެއް ނުކުރޭ. ދަންނަވަންތޯ މި އަޅުގަނޑު ދަންނަވާ ވާހަކަ މި މިކަމާ ބެހޭގޮތުން ދިރާސާތައް ކޮށްގެން އެތައް މައުލޫމާތެއް ހޯދާފައިވާ ބައެއްގެ ވާހަކަ. އަދި ތިޔަބޭފުޅުން ވިސްނާ ބައްލަވާ ތައުލީމީ ދާއިރާގެ ސޯޝިއޮލޮޖިސްޓު، މަޝްހޫރު ފުންނާބު ސޯޝިއޮލޮޖިސްޓުން ކަމަށްވާ ކެލްވަޓް ޕޯޕާ، ޑޭވިޑް ގިލްބަޓް، ޑެބޮރާ ޔޫޑެލް ފަދަ ބޭބޭފުޅުން ގަބޫލުކުރައްވަނީ، އުނގެނުމާ އުނގަންނާދިނުމުގެ ދާއިރާގަ އެއްފަރާތް ކުރެވިފައިވާ ދަރިވަރުންނަށް ހަމަހަމަ ފުރުސަތުތައް ހޯދާ ދެވެން ޖެހެޔޭ. އަދި ހަމަ އެހެންމެ އެގޮތުން ނަސްލީ ތަފާތުކުރުމާ ޖިންސީ ތަފާތުކުރުމާ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިން އެއްފަރާތް ކުރުން ފަދަ ކަންކަން މިއަދުވެސް ދުނިޔޭގެ ކަންކޮޅުގަ ހިނގާކަމަށް އެބޭބޭފުޅުން އެބަ ގަބޫލުކުރައްވާ. ނަތީޖާއަކަށް ވެގެންދަނީ އެބޭބޭފުޅުން ވިދާޅުވަނީ ގައުމުތަކަށް ތައުލީމީ ދާއިރާއިން ލިބެންވާ މިންވަރަށް ފައިދާ ނުލިބުން. ވީއިރު މިގޮތަށް އަޅުގަނޑުމެންނަށް ހެކި ފެންނާން އޮއްވާ އަޅުގަނޑުމެން ކިހިނެއްތޯ އަޅުގަނޑުމެންގެ އިދިކޮޅު ބައިވެރިންނާ އެއްބަސްވެވޭނީ؟ މާފުކުރައްވާ އަޅުގަނޑަށް އެކަމެއް ނުކުރެވޭނެ. ދެން ތިޔަބޭފުޅުން ދަންނަވާތީ ގާނޫނުގެ ވާހަކަ އަޅުގަނޑު ވަރަށް އުފާކުރަން ގާނޫނުގެ ވާހަކަ ދެއްކީތީވެސް. އަދި ދަންނަވަންތޯ މިއަދު އަޅުގަނޑުމެން ބަލާލާފި ކަމުގަ ވާނަމަ، ނައިބުގޭގެ އުނދޯލީގަ ދުފާ ރަތްކޮށްލާގެން އިންނަވާގެން ނައިބު މަނިކުފާނު ކުރައްވާ ހުކުމަކީ އެންމެ ފަހު ތަންފީޒީ ހުކުމް ކަމުގަ ވީ ދުވަސް މިއަދުވެސް އަޅުގަނޑުމެންގެ ތާރީޚު ފެންނާން އެބަ. ދަންނަވަންތޯ މިއަދު އަޅުގަނޑުމެން މިގޮތް ދޫކޮށްލާ އަދުލު އިންސާފުގެ މަގަށް ކުރި ދަތުރުގެ އެންމެ ބޮޑު ކާމިޔާބީއެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ ފެހި ގާނޫނު އަސާސީ. ދަންނަވަންތޯ ފެހި ގާނޫނު އަސާސީގެ އެންމެ ބޮޑު ބާބެއް ގޮތުގަ 53 މާއްދާއަކު މިއަދުވެސް އަޅުގަނޑުމެންނަށް ފެންނާން އޮތީ އަސާސީ ހައްގުތަކާ މިނިވަންކަމުގެ ބާބު. މިގޮތުން މި ބާބުގަ 16 ވަނަ މާއްދާ، 17 ވަނަ މާއްދާ، 20 ވަނަ މާއްދާ، 69 ވަނަ މާއްދާ އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާފި ކަމުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ އުނގެނުމުގެ ހައްގާ، އިޤްތިޞާދީ އިޖްތިމާޢީ ހައްގުތަކާ މި ހުރިހާ ހައްގުތަކެއް ވެސް އަޅުގަނޑުމެންނަށް ލިބިދޭންވަނީ ތަފާތު ކުރުމެއް ނެތި ހަމަހަމަކަމާ އެކީގަ ކަމަށް އަޅުގަނޑުމެން ގާނޫނު އަސާސީގަ އެބަ ބުނޭ. އަދި ހަމަ އެހެންމެ ހަމަހަމަކަން ގެއްލޭ ގޮތަށް މި ގާނޫނު އަސާސީގަވާ އެއްވެސް ހައްގެއް މާނަކޮށްގެން ނުވާނެ ކަމަށް އަޅުގަނޑުމެންނަށް ގާނޫނު އަސާސީ އެބަ އަމުރު ކުރޭ. ދަންނަވަންތޯ މިހާ ތަފްސީލީ އިބާރާތަކުން ގާނޫނު އަސާސީގަ މިގޮތަށް ލިޔެފަ މިއޮތީ އޭރުވެސް މިހާރުވެސް އަޅުގަނޑުމެން ގައުމެއްގެ ކުރިއެރުމަށް އެންމެ މުހިންމު ކަމަކީ އަދުލު އިންސާފު ގާއިމްވެފަ އޮތުން ކަމަށް ގަބޫލު ކުރާތީ. އެހެންވެ އަޅުގަނޑު މި ދަންނަވަނީ ގައުމެއްގެ ކުރިއެރުމަށް އެންމެ މުހިންމު ކަމަކީ އަދުލު އިންސާފު ގާއިމްވެފަ އޮތުމޭ. އަދި ދަންނަވަންތޯ އަދުލު އިންސާފު މުހިންމުކަމުގެ ވާހަކަ ދައްކާއިރު، އަޅުގަނޑު ދައްކާ ވާހަކަ ތިޔަބޭފުޅުން ގަބޫލު ކުރާ ހިތް ނެތިއްޔާމު އަޅުގަނޑު ދުނިޔޭގެ އުފަންވި މަޝްހޫރު ފިލޯސަފަރުންގެ ވާހަކަ ދައްކަފާނަން. ދަންނަވަންތޯ މި ބޭބޭފުޅުންގެ ނަޒަރިއްޔާތު އާދެ، ޕްލޭޓޯ، އެރިސްޓޯޓަލް، އޮގަސްޓިން ފަދަ ބޭބޭފުޅުންގެ ނަޒަރިއްޔާތަކަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާއިރު، އެ ބޭބޭފުޅުން ޖުމްލަ ގޮތެއްގަ ގަބޫލު ކުރައްވަނީ އުމްރާނީ ގޮތުންނާ، އިޖްތިމާޢީ ގޮތުންނާ، އިޤްތިޞާދީ ގޮތުންނާ، ފަރުދީ ގޮތުން ވީކަމުގަ ވީނަމަވެސް، ގައުމެއްގެ ކުރިއެރުމާ ތަރައްގީ އޭގެ މައްޗަށް ބިނާވާ މައިގަނޑު އަސާސަކީ، މައިގަނޑު ބަހާޔަކީ އަދުލު އިންސާފުގެ ގޮތުގަ. ދަންނަވަންތޯ ދުނިޔޭގެ އުފަންވި އެންމެ މޮޅެތި ފިލޯސަފަރުންގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. މިއަދު އަޅުގަނޑުމެން ބަހުސްއަކަށް އަރާ މީ ދޮގެކޭ ދަންނަވަނީ ކިހިނެއްތޯ؟ އެހެން ވެގެން އަޅުގަނޑުމެން މި ދަންނަވަނީ ތިބޭފުޅުން އަޅުގަނޑުމެން އެއްބަސްވެވޭކަށެއް ނެތޭ. އަދި ދަންނަވަންތޯ އަދުލު އިންސާފު އާދެ، ސިޔާސީ ގޮތުން އަދުލު އިންސާފު އޮތުމަކީ ވެސް ގައުމެއްގެ ކުރިއެރުމަށް ކޮންމެހެން މުހިންމު ކަމެއް. މިގޮތުން ސިޔާސީ ގޮތުން އަޅުގަނޑުމެން ތަޖުރިބާކުރި ނުތަނަވަސްކަން އަދި އަޅުގަނޑުމެން ހަނދާން ނެތޭހާ ދުވަހެއް ނުވޭ ދެއްތޯ؟ މިގޮތުން ސިޔާސީ ނުފޫޒުގެ ސަބަބުން ޖިނާއީ ތަހުގީގުތަކާ ޝަރީއަތްތަކަށް ނުފޫޒު ފޯރި ވާހަކަ މިއަދުވެސް އަޅުގަނޑުމެންގެ ސުޕްރީމް ކޯޓުގެ 2018 ވަނަ އަހަރުގެ އެއްވަނަ ގަޒިއްޔާގަ ފެންނާން އެބަ. އަޅުގަނޑުމެން މިއަދުވެސް 7 ފެބްރުއަރީ ހަނދާން އެބަވޭ. މިއަދުވެސް އަޅުގަނޑުމެން 1 މޭ ނުވަތަ މޭޑޭގަ ވީގޮތް އަޅުގަނޑުމެން އެންމެންނަށް އެބަ އިނގޭ. ދަންނަވަންތޯ އަޅުގަނޑުމެން ދިވެހީންނަކީ ޒަމާނުއްސުރެ އަޅުގަނޑުގެ މައްޗަށް ހުކޫމަތުގަ ތިއްބަވާ ބޭބޭފުޅުންގެ އަމުރުތަކަށް ބޯލަނބާ ކިޔަމަންތެރި ބައެއް. އެހެންނަމަވެސް ދަންނަވަންތޯ، އެހެންނަމަވެސް ކޯޓުތަކުން ނެރުނު އަމުރުތަކާ ދެކޮޅަށް އަޅުގަނޑުމެން ދިވެހިން ނުކުތީ ކީއްވެގެންތޯ؟ ގައުމުގައިވާ ނާއިންސާފުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ގައުމުގެ ތަރައްގީއަށް، ގައުމުގެ ކުރިއެރުމަށް ހުރަސްތަކެއް އެޅުމުގެ ސަބަބުން. އެހެންވެ އަޅުގަނޑު މި ދަންނަވަނީ ގައުމުގެ ކުރިއެރުމަށް އެންމެ މުހިންމު ކަމަކީ އަދުލު އިންސާފު ގާއިމްވެފަ އޮތުމޭ. އަދި ދަންނަވަންތޯ ހަމައެކަނި އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ވާހަކަ ނޫން، ދުނިޔޭގެ ކޮންމެ ގައުމަކަށް އެކި އެކި ގައުމުތަކަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލި ކަމުގައި ވެސް އަޅުގަނޑަށް ފެންނާން އޮތީ ހަމަ މި މިސާލު. ދަންނަވަންތޯ ޕާކިސްތާން، އަފްޣާނިސްތާން، އިންޑިއާ، ބަންގްލަދޭޝް، ބެލަރޫސް، ވިއެޓްނާމް، ސޫދާން، ލީބިޔާ، ލައިބީރިއާ، އަފްޣާނިސްތާން މިފަދަ ގައުމުތަކަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލި ކަމުގައި ވީމަ އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވެނީ ސިޔާސީ ކަންކަމުގަ އަދުލު އިންސާފު ނެތުމުގެ ސަބަބުން އެ ގައުމުތަކުގެ ތެރޭގަ ކޯޅުންތައް ގިނަވެ، އެ ގައުމުތަކުގަ ތަރައްގީ މަޑުޖެހި، ކުރިއެރުން މަޑުޖެހި، އެއްކޮށް ހުއްޓިފައިވާ ގައުމުތައް ވެސް ފެންނަން. މިފަދަ މަންޒަރުތައް ދުނިޔޭގަ އަޅުގަނޑުމެން ހަމަލޮލަށް ފެންނަން ހުއްޓާ އަޅުގަނޑުމެން ކިހިނެއްތޯ އެ ހަގީގަތް އެއްފަރާތްކޮށްފަ ބުނާނީ ތިބޭފުޅުން ތިދައްކަވަނީ ރަނގަޅު ވާހަކައެއް. އެހެނެއް އަޅުގަނޑުމެންނަކަށް ނުދެންނެވެން. އެހެން ވެގެން އަޅުގަނޑު މި ދަންނަވަނީ ގައުމެއްގެ ކުރިއެރުމަށް އެންމެ މުހިންމު ކަމަކީ އަދުލު އިންސާފު ގާއިމްވެފަ އޮތުމޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ބޭފުޅުން ވިދާޅުވެއްޖެ ތައުލީމީ ނިޒާމްގަ ހަމަހަމަ ފުރުސަތުތައް ލިބިފަ ނުވަނީ އަދުލު އިންސާފު ގާއިމްވެގެންނެއް ނޫނޭ. އާދެ، ވިދާޅުވެދެއްވަބަލަފަންތޯ އެ ގައުމުތަކުގަ އަނެއް ފުދުންތެރިކަން ނެތިގެން ވަސީލަތްތައް މަދުކަމުންތޯ ހަމަ ތައުލީމީ ނިޒާމްގަ ހަމަހަމަކަން ނެތިގެން މިއުޅެނީ ނުވަތަ އަދުލު އިންސާފު ގާއިމް ނުވެގެންތޯ؟ އަދި އަނެއް ވިދާޅުވެއްޖެ ދެންމެ ސުޕްރީމް ކޯޓުގެ ގަޒިޔާއެއްގަ އެބަ ވިދާޅުވެއްޖެ އަޅުގަނޑުމެން ރަނގަޅަށް ނުބެލިގެންނޭ މައްސަލަތައް ހެނެއް އަދުލު އިންސާފު ގާއިމްވެފަ ނެތީ. ހަމަ މި ސުޕްރީމް ކޯޓުގެ ގަޒިޔާއެއް ނޫންތޯ ދެން އޮތީ އެ ހަމަހަމަކަން ލިއްބައިދީފަ އަލުން މި މައްސަލަ ބެލުމަށް ދަށު ކޯޓަށް ފޮނުވާފަ. އާދެ، ފުރަތަމަ ސުވާލުގަ ދެންނެވީ މި ތައުލީމީ ނިޒާމުގެ ވާހަކަ، މި ގައުމުތަކުގެ ފުދުންތެރިކަން ނެތް ވާހަކަ. އަޅުގަނޑު މި ދައްކަނީ ގައުމުތަކުގެ ފުދުންތެރިކަން ނެތް ވާހަކައެއް ނޫން ދެއްތޯ. އަޅުގަނޑު މި ދައްކަނީ ތައުލީމީ ނިޒާމުގެ ތައުލީމް ފޯރުކޮށްދޭއިރު އިންސާފުވެރިކަމާއެކީ އެކަން ނުކުރެވޭ. ކިތަންމެ ފުދުންތެރިކަމެއް އޮތްކަމުގަ ވީނަމަވެސް، ނަސްލީ ގޮތުން ނުވަތަ ޖިންސީ ގޮތުން އެފަދަ ތަފާތުތަކެއް ކުރާ ކަމުގަ ވާނަމަ، ތައުލީމީ ނިޒާމުގެ ސަބަބުން ގައުމަށް ކުރަންވާ ފައިދާއަށްވުރެ ބޮޑަށް މި ކުރަނީ ވަކިވަކި ފަރުދުންނަށް. ނަތީޖާއަކަށް ވެގެން ދަނީ އޭގެ ސަބަބުން ގައުމަކަށް އެއްވެސް ފައިދާއެއް ނުކުރޭ. ޝުކުރިއްޔާ. ދެން ބަހުސް ކުރާނީ އަޙްމަދު އައިން އައިމަން، Faculty of Law and Islamic Studies, Team B. މާފް ކުރައްވާ. ދެން ބަހުސް ކުރާނީ އަޙްމަދު ޠާހިރު، Faculty of Law and Islamic Studies, Team B. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އިންސާފުވެރި ފަނޑިޔާރުން، ބަހުސް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑު މިއަދު ބަހުސް ކުރަމުންދާ މައުޟޫޢަކީ ގައުމެއް ކުރިއެރުމަށް އެންމެ މުހިންމީ އަދުލު އިންސާފު ގާއިމްވެފަ އޮތުމޭ. އަޅުގަނޑު ވަކާލާތު ކުރަމުން ގެންދާނީ މި މައުޟޫޢާ އިދިކޮޅަށް، ނަމަވެސް ހަގީގަތާ އެއްކޮޅަށް. އާދެ، މި ބޭފުޅުން މިތަނަށް އެންމެ ފުރަތަމަ ފަހަރު އައިސް ވިދާޅުވެއްޖެ، ޔޫގަންޑާ ކުރިއަރަމުން ފަހަތަށް އައިސް، މި އައިސް ފަހަތު ކުރިއަރަމުން އައިސް ފަހަތު ފަޔަށް އެޅީ އަދުލު އިންސާފު ނެތިގެނޭ. އަދި މި އަޅުގަނޑު އެބޭފުޅުން އެހެން ވިދާޅުވީމަ ވަރަށް މުހިންމު ސުވާލެއް އުފެދިއްޖެ އިނގޭތޯ. ކީއްވެގެންތޯ އެތާގަ ބަޣާވާތް ކުރީ؟ ސިޔާސީ ދާހިލީ ހަމަޖެހުން ނެތީމަ ނޫންތޯ؟ އަޅުގަނޑު ދަންނަވަނީ އެ ހަމަޖެހުން އޭރު އޮތްނަމަ އެ ބަޣާވާތެއް ނުކުރާނެ ވާހަކަ ނޫން. އަޅުގަނޑު ދަންނަވަންތޯ ގައުމެއް ތަރައްގީކޮށް ކުރިއަރުވަން ބަލާއިރު އަދުލު އިންސާފު ގާއިމްވެފަ އޮތުމަށްވުރެ ގައުމުގެ ސިޔާސީ ހަމަޖެހުމާ ދާހިލީ ހަމަޖެހުން މާ ބޮޑަށްވެސް މުހިންމޭ އިނގޭތޯ. ރުވާންޑާގެ ދަ ނިއު ޓައިމްސްގަ އޮސްކާ ކިމަނޫކާ ވިދާޅުވެފައިވާ ލިޔުމެއް، މި ލިޔުއްވާފައިވާ ލިޔުމެއްގަ ވިދާޅުވެފަ މި ވަނީ ގައުމެއްގެ އާބާދީއަށް ސުލްހަވެރި ގޮތެއްގަ އެ ގައުމެއްގަ ނޫޅެވޭ ހިނދެއްގަ ނުވަތަ ސިޔާސީ ހަލަބޮލިކަމާ ދާހިލީ ހަލަބޮލިކަން އޮތްހާ ހިނދެއްގަ ގައުމެއް ތަރައްގީ ނުވާނެ ވާހަކަ އިނގޭތޯ. އާދެ، ދެން ހިނގާތޯ އަޅުގަނޑުމެން މެދުއިރުމަތީގެ ގައުމުތަކަށް ނިކަން ބައްލަވާލަމާ. ހަމަ ގައިމުވެސް އިސްލާމީ ޝަރީއާ ވަރަށް ފުރިހަމަޔަށް ގާއިމްކޮށްފަ ހުންނަ ގައުމުތައް އެތާ ތެރޭ އެބަ ހުރި ނޫންތޯ؟ އެކަމަކު ބައްލަވާ، އެ ގައުމުތައް މިހާރުވެސް އެއުޅެނީ ސުންނާފަތިވަމުން ނޫންތޯ އެ ދަނީ؟ ދާހިލީ ހަމަޖެހުމާ ސިޔާސީ ހަމަޖެހުމެއް ނެތުމުގެ ސަބަބުން. ކިތަންމެ ވަރަކަށް އެތާގަ މި އަދުލު އިންސާފު ގާއިމްކޮށްފަ އޮތަކަސް އެތާގަ އުޅޭ މީހުންގެ މި ވިސްނުން ބޯލާވެގެން ހަނގުރާމަ ކުރަމުން، މީހުން މަރަމުން، މި ބޮމާ އެއްޗެސް ގޮވަމުން ދާއިރު ދެން އަދުލު އިންސާފު އެތާ ގާއިމްކޮށްގެން ވަކި ކިހިނެއްތޯ އެތަންތަން ކުރިއަރާދާނެ؟ ދަންނަވަންތޯ؟ ތިބޭފުޅުން އެފްރިކާގެ ގައުމުތަކަށް ބަލާލިކަމުގައި ވެސް އެމީހުން ބަނޑަށްޖެހިގެން އުޅެނީ އަދުލު އިންސާފު ގާއިމް ވެފަ ނެތީމަތޯ؟ ނޫން، އެއްގޮތަކަށް ވެސް ނޫން. ތިބޭފުޅުންނަށް އިނގިލައްވާނެ މިހާރު ވެސް އެތަންތާގެ ހަނގުރާމަ ކުރަމުން ގޮސް މީހުން ބަނޑަށްޖެހިގެން އެއުޅެނީ ދާހިލީ ހަމަޖެހުމާ ސިޔާސީ ހަމަޖެހުން ނެތިގެން. އަޅުގަނޑު ދަންނަވާލާނަން ނަންތަކެއް ވެސް. މިހާރު ވެސް އެފްރިކާގެ އައިވޮރީ ކޯސްޓާ، ގިނީ، ލައިބީރިއާ، ނައިޖީރިއާ، ސިއެރާ ލިއޯން، ޓޯގޯ، އެރިޓްރިއާ، އެތިއޯޕިއާ، ސޯމާލިއާ، ސޫދާން އަދި އޫގަންޑާގަ މިހާރު ވެސް ހަނގުރާމަ ކުރަމުން ދާއިރު، ދެން ކިހިނެއްތޯ އެތަންތާގަ އަދުލު އިންސާފު ވަކި ގާއިމުކޮށްގެން ކުރިއަރާގެން ދާނެ؟ އެވަރަށް މާ މުހިއްމު ކަންތައްތަކެއް އެތާގަ އެބަ ހުރި ނޫންތޯ ރަނގަޅު ކުރަން؟ އެވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. އާދެ. ދެން ވިދާޅުވެއްޖެ މި މިނިވަންކަމުގެ ބާބާ އެތަކެއް ބާބުތަކެއް ގާނޫނު އަސާސީގަ އޮތް ވާހަކައެއް. ދެން އެކަމުން ވެސް އަދުލު އިންސާފު ގާއިމުކުރުމުގެ މުހިއްމު ވާހަކަ އަޅުގަނޑު މި ބޭފުޅުން މިތަނަށް އަރާ ދައްކަވާ. އަޅުގަނޑު މި ދަންނަވަނީ ގައުމެއް ކުރިއަރާ ދިޔުމަށް ގައުމުގެ މި އަދުލު އިންސާފު ގާއިމު ވެފަ އޮތުމަށްވުރެ ހާރިޖީ ސިޔާސަތަށް ވެސް މާ މުހިއްމު ވާހަކަ އިނގޭތޯ. ބައްލަވާ ގައުމެއް ތަރައްގީ ކުރިއަރުވާއިރު ގައުމުގެ ހާރިޖީ ސިޔާސަތުތައް ކުރިއެރުމަށް ރަނގަޅު އަދުލުގެ އިންސާފު ނިޒާމް ގާއިމް ކުރުމަށް ބައެއްފަހަރު ލާޒިމް ވެސް އެއީކީ ކޮންމެ އަބަދު ލާޒިމް ޝަރުތެއް ނޫނޭ އިނގޭތޯ. އަޅުގަނޑު ދައްކާ ވާހަކަތައް ގަބޫލު ނުކުރައްވަންޏާމު ތިބޭފުޅުން ނިކަން ބީސީސީއައިގެ ބިޒްނަސް އިންސްޓިޓިއުޓްގެ އެމްޑީ ޒައިނަލް އަބްދީންގެ މި Pursuing Economic Diplomacy for Development ނިކަން ކިޔުއްވާ. އިހުޒަމާނުގެ ޗައިނާ، އިންޑިއާ، ގްރީސް، މެދުއިރުމަތި އަދި މި ވިލާތު ބައްރުގެ އެކި އެކި ގައުމުތަކުން މި ކުރިހޯދި ހާރިޖީ ސިޔާސަތުތައް ބޭނުންކޮށްގެން ކުރިހޯދި ގޮތްތައް މި ލިޔުމުގަ ކިޔާދީފަ އެބަ އޮތޭ އިނގޭތޯ. އާދެ، މިދެންނެވި ގައުމުތަކަކީ އޭރު އަދުލުގެ އިންސާފު ގާއިމްވެފަ ނުވެސް ނެތް ގައުމުތައް ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. ގައުމުގެ ހާރިޖީ ސިޔާސަތުތަކާ ނުލާ ގައުމު ހިމެނޭ ސަރަހައްދުގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކުރެވެން ނެތްއިރު، ހާރިޖީ ސިޔާސަތުތަކާ ނުލާ އިޤްތިޞާދީ ކުރިއެރުމާ ސަގާފީ ބަދަލުކުރުންތަކާ އިންސާނީ ހައްގުތަކާ ތިމާވެށި ހިމާޔަތް ކުރައްވަން ވެސް އެންމެ ގައުމަކަށް އެކަނި ނުކުޅެދޭއިރު، ކިހިނެއްތޯ ދެންނެވޭނީ ގައުމެއް ކުރިއަރުވާ ތަރައްގީ ކުރާއިރު އެންމެ މުހިއްމީ އަދުލު އިންސާފު ގާއިމް ކުރެވިފަ އޮތުމޭ. އެހެންވެގެން މި ދަންނަވަނީ މި ބޭފުޅުން މި ދައްކާ ވާހަކަތަކަކީ އެއްވެސް ފުލެއް ބިތެއް ނެތް ހޮޅި ވާހަކަތަކެއް. ދަންނަވަންތަ އަޅުގަނޑުމެން ދިވެހި ފަސްގަނޑަށް ތަމަޅައިންގެ ބަޔަކު އައިސް ރާއްޖެ އަޅުވެތިކޮށްލަން މަސައްކަތް ކުރިއިރުވެސް އަޅުގަނޑުމެންނަށް ރެކެވުނީ ހަމަ ހަރުދަނާ ހާރިޖީ ސިޔާސަތުތަކެއް އޮތީމަ ނޫންތޯ؟ ދެން މިސާލަކަށް 1988 ވަނަ އަހަރު އަޅުގަނޑުމެން ބަލާލާއިރު މި އަދުލު އިންސާފް މިއޮތީ ގާއިމް ވެފައި އޮތޯ މިސާލެއްގެ ގޮތުން. އެކަމަކު އަޅުގަނޑުމެންގެ ހާރިޖީ ސިޔާސަތުތަކެއް ނެތޯ؟ ދެން ނެތްކަމަށް ވަންޏާމުން އެމީހުން މި ގައުމަށް އައިސް އަޅުގަނޑުމެން އަޅުވެތި ކޮށްލިއިރު އަޅުގަނޑުމެން ދެން ތިބެންވީ ރިހާކުރު ފުޅިތައް އައްޑަނަތަކަށް ހަދައިގެން އަންހެން މޭމައްޗަށް އުރާލައިގެން ހަމަ ބަލަން ނޫންތޯ؟ އެހެންވެގެން މި ދަންނަވަނީ ގައުމެއް ކުރިއެރުވަން ބަލާއިރު އަދުލު އިންސާފް ގާއިމްވެފަ އޮތުމަށްވުރެ ހާރިޖީ ސިޔާސަތު ވެސް މާ މުހިއްމޭ. ދެން ވެސް ދަންނަވައިފި މި ގައުމުތަކަށް ނަޒަރު ހިންގާލާ އިރު މި ފެންނަނީ އިޤްތިޞާދީ ފުދުންތެރިކަމަށް ވުރެ ވެސް މި ފުދުންތެރިކަން ނެތްކަން މުހިއްމު ނޫން ވާހަކަ ވެސް ވިދާޅުވެއްޖެ. އަޅުގަނޑު މި ވިދާޅުވަނީ އިޤްތިޞާދީ ފުދުންތެރިކަމަކީ ވެސް ގައުމެއްގަ މި ގައުމެއް ކުރިއަރުވަން މާ މުހިއްމު ކަމަކީ އަދުލު އިންސާފް ގާއިމްވެފަ އޮތުމަށްވުރެ. ބައްލަވާ، ގައުމެއްގެ ޖީޑީޕީ އިތުރުނުކޮށް، ގައުމުގެ ފުދުންތެރިކަން އިތުރުނުކޮށް، ކިތަންމެހާ ރަނގަޅަކަށް އަދުލު އިންސާފް ގާއިމްވެފަ އޮތަކަސް ކިހިނެއްތޯ ގައުމެއް ކުރިއަރައިގެން ދާނީ؟ ގައުމުގެ އެންމެން އިނދަޖެހި ކާނެ ބޯނެ އެއްޗެއް ނުލިބި ކުރާ ހަރަދުތައް ފޫނުބެއްދިގެން އުޅޭއިރު، ގެއަށް ފެނާ ކަރަންޓް ނަރުދަމާ ނުލިބިގެން އުޅޭއިރު، ގައުމެއްގެ އަދުލު އިންސާފް ކިތަންމެ ރަނގަޅަކަށް އޮތަސް ގައުމެއް ކިހިނެއްތޯ ކުރިއަރައިގެން ދާނީ؟ ބައްލަވާ، ބައްލަވާ، ތިބޭފުޅުން ބްރިކްސް ގައުމުތަކަށް ބައްލަވާ، ބްރެޒިލް، ރަޝިއާ، އިންޑިއާ، ޗައިނާ، ސައުތް އެފްރިކާ، މި ދުނިޔޭގެ ގައުމުތައް އެއްކޮށްލީމަ 3.1 ބިލިއަންގެ ބޮޑު ސިންގާ އާބާދީ އެބަވޭ އިނގޭތޯ. މި މީހުންގެ ޖީޑީޕީ އެއްކޮށްލީމަ 18.6 ޓްރިލިއަން ޑޮލަރުގެ ޖީޑީޕީ އެބަ ހިއްސާވޭ. އެކަމު ކޮރަޕްޝަންގެ އިންޑެކްސްއަށް ބަލާއިރު ވަރަށް ކުރީގަ، މި ކުށަށް އަރާގަންނަ ކަންތައްތަކަށް ވަރަށް ކުރީގަ، މީހުން ރޭޕް ކުރަނީ އެހާ ގިނަ، މީހުން މަރަނީ އެހާ ގިނަ، މިހެން ގޮއްސަ ކިޔާނެ ކަމެއް ނެތް. އެކަމަކު، އަދުލު އިންސާފް ގާއިމް ކުރުމުގެ ރޭހުގަ ވަރަށް ވެސް ފަހަތުގަ. އެކަމަކު އަޅުގަނޑުމެން އެންމެން ގަބޫލު ކުރަނީ މި ގައުމުތަކަކީ ކުރިއަރާފަ ހުރި ގައުމުތަކެއް ކަމަށް. އެހެންވީމަ މި ބޭފުޅުން ދައްކާ ވާހަކަތައް އަޅުގަނޑުމެން ކިހިނެއްތޯ ގަބޫލު ކުރެވޭނީ؟ އެހެންވެ މި ދަންނަވަނީ މި ގައުމެއް ކުރިއަރުވަން އެންމެ މުހިއްމު ކަމަކީ އަދުލު އިންސާފް ގާއިމްވެފަ އޮތުމެއް ނޫނޭ. އެވަރަށް މާ ބައިވަރު އެހެން ކަންތައްތަކެއް މީގަ އެކުލެވިގެން ވޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުމެން ކޮށްލަން ބޭނުންވަނީ ވަރަށް ފަސޭހަ ސުވާލެއް. އަނެއް ތިބޭފުޅާ ދަންނަވައިފި އަދުލު އިންސާފަކީ އެހާ މުހިންމު ކަމެއް ނޫނޭ. ދެން ދަންނަވައިފި ދާހިލީ ހަމަނުޖެހުމާ ސިޔާސީ ހަމަނުޖެހުންތަކުގެ އަސްލަކީ އޭގެ އެއްވެސް ގުޅުމެއް ނެތޭ މި އަދުލު އިންސާފް ގާއިމްވެފަ. އަޅުގަނޑުގެ ސުވާލަކީ އަދުލު އިންސާފް ފައްކާވެފަ އެތަންތަނުގަ ފުރިހަމަވެފަ އޮތީމަތޯ ތި ދެންނެވި ދާހިލީ ހަމަނުޖެހުންތަކާ ސިޔާސީ ހަމަނުޖެހުންތަކަށް ދިވެހިރާއްޖޭގަ ވަކި ހާއްސަކޮށް ޔުގެންޑާގެ ވާހަކަ ދަންނަވަން ދިވެހިރާއްޖޭގަ ކުރެވުނު ބަޣާވާތް ކުރެވުނީ ދިވެހިރާއްޖޭގަ ކޮން ކަމެއް ފުރިހަމަ ނުވެ އޮތީމަތޯއޭ؟ އަނެއް ސުވާލަކީ، ދިވެހިރާއްޖޭގެ ރައްޔިތުން މި 2018 ވަނަ އަހަރު ވެރިކަން ބަދަލުކުރަން ދެއްކީ އަނެއް ކޮން ކަމެއްގެ ސަބަބުން ވެރިކަން ބަދަލުކުރާ ވާހަކައެއްތޯއޭ؟ އަދި އަޅުގަނޑު އެއްވެސް ހާލެއްގަ ނުދަންނަވަން އިނގޭތޯ މި ގައުމެއް ކުރިއަރުވާލުމުގަ އަދުލު އިންސާފް މުހިއްމު ނޫނެކޭ. ދެން މި އަޅުގަނޑު މި ދަންނަވަނީ މި އަދުލު އިންސާފު އޮވެގެނެއް ނޫނޭ ގައުމު ބަޣާވާތް ކުރަން އުޅުނީ. އެއީ ކޮންމެވެސް ސިޔާސީ ކަމެއްގެ މަންފާ ހާސިލު ކުރުމަށް ކުރި ކަމެއް. ޝުކުރިއްޔާ. ދެން ބަހުސް ކުރާނީ އާއިޝަތު ތޫބާ، Faculty of Law and Islamic Studies, Team A. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ﷲ އަށް ޙަމްދު ކުރަން، ރަސޫލާއަށް ޞަލަވާތް ކިޔަވަން. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، މައުޟޫޢާ އެއްކޮޅަށް އަދި ދެކޮޅަށް ވަކާލާތު ކުރަމުންދާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިއަދު ކުރެވެމުންމިދާ ހޫނުގަދަ ބަހުސްގެ މައުޟޫޢަކީ ގައުމެއްގެ ކުރިއެރުމަށް އެންމެ މުހިއްމު ކަމަކީ ޢަދުލު އިންސާފު ޤާއިމްވެފަ އޮތުމޭ. އަޅުގަނޑާ އަޅުގަނޑުގެ ބައިވެރިން ވަކާލާތު ކުރަމުން ގެންދާނީ މައުޟޫޢާ އެއްކޮޅަށް. އާދެ، އަޅުގަނޑުމެން ބުނަމުން ގެންދާނީ ގައުމެއްގެ ކުރިއެރުމަށް އެންމެ މުހިއްމު ކަމަކީ ޢަދުލު އިންސާފު ޤާއިމްވެފަ އޮތުން ކަމަކަށް. އާދެ، އަޅުގަނޑު އިނދިކޮޅު ބައިވެރިން ފާހަގަކޮށްލާފި ދިވެހި ރާއްޖޭގެ ހާލަތު. ދަންނަވަންތޯ ދިވެހި ރާއްޖޭގެ ރައްޔިތުން ވެސް ޢަދުލު އިންސާފަށް ރޮމުން ދިޔުމުގެ ސަބަބުން އިނގޭތޯ 2018 ވަނަ އަހަރު އަޅުގަނޑުމެން މި ވެރިކަން ގެނެއްސަ މިއޮތީ. އާދެ، ދިވެހި ރާއްޖޭގެ ރައްޔިތުން ޢަދުލު އިންސާފަށް ފެކުވާ ގަނެފަ އޮތުމުގެ ސަބަބުން. އަދި ހަމަ އެހެންމެ އާދެ، އަޅުގަނޑުމެންގެ އިދިކޮޅު ބައިވެރިޔާ ވިދާޅުވެއްޖެ ސިޔާސީ ގޮތުންނާ ދާޚިލީ ގޮތުން ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ ހަމަނުޖެހުން އުފެދެމުން އަންނަ ވާހަކަ. ދަންނަވަންތޯ މިކަންކަން މެދުވެރިވާން ދިމާވާ މައިގަނޑު ސަބަބަކަށް ވެފަ މިއޮންނަނީ އެ ޤައުމުތަކުގަ ޢަދުލު އިންސާފު ނެތުން. އެ ގޮތަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ އާދެ، އެ ޤައުމުތަކުގެ ރައްޔިތުންނަށް ހަމަހަމަ ފުރުޞަތުތަކެއް ލިބިގެން ނުދިޔުން. މިގޮތަށް ކަންތައް ވުމުގެ ސަބަބުން އެފަރާތްތަކުން އާދެ، އިޙްތިޖާޖުކޮށް އެފަރާތްތަކުގެ ހިތުގަ އުފެދޭ ޝުޢޫރުތައް ހާމަކުރުމުގެ ގޮތުން އާދެ، މުޒާހަރާ ކުރުމުގެ ނަތީޖާއަކަށް ވެގެން މިދަނީ ހަމަނުޖެހުންތައް އުފެދިގެން ދިޔުން. އެހެންކަމުން އާދެ، މިކަންކަން މިހެން ހުރުމާއެކު އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނާ ހަމަ އެއްބަސް ނުވެވޭނެ. އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް މި ބުނަމުން މިގެންދަނީ އާދެ، ޤައުމެއްގެ ކުރިއެރުމަށް އެންމެ މުހިއްމު ކަމަކީ ޢަދުލު އިންސާފު ޤާއިމްވެފަ އޮތުމޭ. އަދި ހަމަ އެހެންމެ އާދެ، ތިބޭފުޅުންވެސް ޤަބޫލު ކުރައްވާނެ ޤައުމެއް ކުރިއެރުމަށްޓަކާ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ކަމެއްކަން އިޤްތިޞާދަކީ. ތިބޭފުޅުން އެވާހަކަ ފާހަގަވެސް ކުރައްވައިފި. ދަންނަވަންތޯ ޤައުމެއް ކުރިއެރުމަށް އެހާ މުހިއްމު ދައުރެއް އަދާކުރާ ކަމަކަށް އިޤްތިޞާދު ވެފަ ވާއިރު، ހަމަ ގައިމުވެސް ޤައުމެއްގެ އިޤްތިޞާދު ކުރިއަރާ ޤައުމެއް ކުރިއެރުވުމަށްޓަކާ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ކަމެއް އެއީ ވަޒީފާގެ މާހައުލަށް ނުކުމެގެން އުޅޭ މީހުންގެ އަދަދު އިތުރުވެގެން ދިޔުން. އާދެ، އެގޮތަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ އަންއެމްޕްލޮއިމަންޓް ރޭޓް ދަށަށް ދިޔުން. ދަންނަވަން ވާހަކައަކީ އާދެ، ކަން މިހެން ހުރި ކަމުގަ ވިޔަސް، މިއަދު އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢަށް ބަލާލި ކަމުގަ ވިޔަސް، ދުނިޔޭގެ އެހެން ކަންކޮޅުތަކަށް ބަލާލި ކަމުގަ ވިޔަސް، އެ ޤައުމުތަކުގެ އިޤްތިޞާދު ކުރިއެރުމަށާ އަދި ހަމަ އެހެންމެ އެ ޤައުމަކީ ކުރިއަރާފައިވާ ޤައުމަކަށް ވުމަށް މެދުވެރިވާ ދިމާވާ އެންމެ ބޮޑު އެއް ގޮންޖެހުމަކަށް ވެފަ މިވަނީ ޢަދުލު އިންސާފު ޤާއިމްވެފަ ނެތުން. މިސާލަކަށް އަދި ތިބޭފުޅުން ބައްލަވާލައްވާ މީގެ ސަބަބަކީ ކޮބާތޯ، ކީއްވެގެންތޯ މިކަން މިގޮތަށް މި ދިމާވަނީ ސުވާލު ކޮށްލާފި ކަމުގަ ވާނަމަ ހަމަ ގައިމުވެސް ގިނަ ބޭފުޅުންގެ ޖަވާބަކަށް ވެގެންދާނެ އާދެ، ވަޒީފާ ނެތް މީހުން މިހާރު އިތުރުވެގެން މި ދަނީ އެއީ ހަމަހަމަ ފުރުޞަތުތަކެއް ހޯދާދެވިފަ ނެތީމައޭ. ވަޒީފާ ދޭއިރު އާދެ، ވަޒީފާ ދިނުމަށް ފުރުޞަތުތައް ހުޅުވާލި ކަމުގަ ވިޔަސް ގާތްތިމާގެ މީހުންނަށާ ރައްޓެހިންނަށް ވަޒީފާ ދިނުމުގަ މި އިސްކަން ދެމުން އަންނާތީ. މިގޮތަށް ކަންތައް ވާކަމުގަ ވާނަމަ، އަދި އެއްކަލަ ތައުލީމީ، ފަންނުވެރި އަދި އުފެއްދުންތެރި ޚިޔާލުތަކުގެ ޒުވާނުންނަށް، އުފެއްދުންތެރި ޚިޔާލުތަކުގެ ފަރާތްތަކަށް ކިހިނެއްތޯ ވެގެންދާނީ؟ އެ ފަރާތްތަކަށް ލިބިފައިވާ ތައުލީމާ، އެ ފަރާތްތަކަށް ލިބިފައިވާ ހުނަރުވެރިކަން ބޭނުންކޮށްގެން ގައުމު ކުރިއެރުމަށް އެ ފަރާތްތަކަށް ފުރުސަތު ލިބިގެން ނުދާނެ. އެހެންކަމުން އަޅުގަނޑު މި ދަންނަވާލަނީ އާދެ، ގައުމެއް ކުރިއެރުމަށްޓަކާ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރާ ކަމަކީ އަދުލު އިންސާފު ޤާއިމް ކުރުމޭ. މީގެ އިތުރުން އަދި ހަމަ އެހެންމެ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ އާދެ، ގައުމެއް ކުރިއެރުމަށްޓަކާ ވައްކަމާ، ޚިޔާނާތާ، ކޮރަޕްޝަން ފަދަ ކަންކަން އެތަނެއްގަ އާއްމުވެއްޖެ ކަމުގަ ވާނަމަ، ކުރިއެރުމަށްޓަކާ ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް ކުރިމަތިވެގެން ދާނެ. އެގޮތުން ތިބޭފުޅުން ބައްލަވާލައްވާ އާދެ، އަޅުގަނޑުމެން މިސާލަކަށް ބަލާލާ ކަމުގަ ވާނަމަ، ދިވެހި ރާއްޖެ، އާދެ، ދިވެހި ރާއްޖޭގަ ދާދި ފަހަކަށް ހިނގާގެން ދިޔަ އެމްއެމްޕީއާރްސީގެ 1.4 ބިލިއަން ރުފިޔާގެ ޚިޔާނާތަކީ މިއަދު އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ ބޭފުޅަކަށް ވެސް އެނގޭނެ ވާހަކައެއް. މީގެ ސަބަބުން އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖޭގެ ޖީޑީޕީ ވަރަށް ބޮޑަށް ދަށަށް ގޮސްގެން ދިޔަ. ދަންނަވަންތޯ، މި ފައިސާއަކީ، މި ޚިޔާނާތުގެ މި ފައިސާއަކީ އަޅުގަނޑުމެންގެ ގައުމުގަ ތިބޭފުޅުން ތި ވިދާޅުވާ ގޮތަށް ތައުލީމީ ނިޒާމާ އަދި ހަމަ އެހެންމެ ސިއްހީ ނިޒާމާ، މި ގެދޮރު ބިނާކުރުމުގެ ނިޒާމް ފަދަ ނިޒާމްތައް ކުރިއެރުމަށްޓަކާ ބޭނުންކުރެވިދާނެ ފައިސާއެއް. ދަންނަވަންތޯ، މިކަންތައް އަޅުގަނޑުމެންގެ ތެރޭގަ ކުރިއަށް މި ދަނީ، މިކަންތައް އަޅުގަނޑުމެންގެ ތެރޭގަ ހިނގާގެން ގޮއްސަ މިވަނީ ހަމަގައިމުވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ އަދުލު އިންސާފު ޤާއިމް ކުރެވިފަ ނެތުމުގެ ސަބަބުން. ދަންނަވަންތޯ، މިއަދުވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ ކޮރަޕްޝަންގެ ތަފާތު އެކި އެކި ކަންކަން ހިނގަމުން އެބަ ދޭ. މިކަން ހުއްޓުވުމަށްޓަކާ ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން އަދުލު އިންސާފު ޤާއިމް ކުރާކަށް ނުޖެހޭތޯ؟ އަޅުގަނޑުމެން އަދުލު އިންސާފު ޤާއިމް ނުކޮށްފި ކަމުގަ ވާނަމަ މިކަންތައް ހަމަ ދުވަހުން ދުވަހަށް ދާނީ ކުރިއަށް. ނަތީޖާއަކަށް ވެގެން ދާނީ ގައުމު ކުރިއެރުމަށް ތަފާތު އެކި އެކި ގޮންޖެހުންތައް ކުރިމަތިވެގެން ދިޔުން. ގައުމު ކުރިއަރައިގެން ނުދިޔުން. މީގެ އިތުރުން އަދި އެހެން މިސާލަކަށް ބަލާލާ ކަމުގަ ވާނަމަ، 1993ކުން 1998ކަށް ނައިޖީރިއާގަ ވެރިކަން ކުރި ސާނީ އަބަޗާ ވަނީ އެ ގައުމުގަ ވެރިކަން ކުރި 5 އަހަރުގެ މުއްދަތުގެ ތެރޭގަ އާދެ، 5 ބިލިއަން ޑޮލަރުގެ ޚިޔާނާތެއް ވެފަ. ދަންނަވަން މިއުޅޭ ވާހަކައަކީ މިގޮތަށް މިކަންތައް ކުރުމުގެ ސަބަބުން އެ ގައުމުގެ އިޤްތިޞާދު މިވަނީ ވަރަށް ބޮޑު އަނދަވަޅަކަށް ވެއްޓިގެން ގޮއްސައޭ. މިކަން މިހެން މި ދިމާވީ ކީއްވެގެންތޯ؟ އަދި މިކަން މިހެން ދިމާވީ އެކަންތައް ރަނގަޅު ނުކުރެވުނީ ކީއްވެގެންތޯ؟ އަދި ގައުމުގަ އަދުލު އިންސާފު ޤާއިމް ކުރެވިފަ ނެތުމުގެ ސަބަބުން. އަދުލު އިންސާފު ޤާއިމްކޮށް، ކުށްތައް ކުރާ ފަރާތްތަކަށް އަދި ހަމަ އެހެންމެ ޚިޔާނާތްތައް ވާ ފަރާތްތަކަށް އެކަމުގެ ރަނގަޅު އަދަބު ދެވިއްޖެ ކަމުގަ ވާނަމަ ހަމަގައިމުވެސް މިފަދަ ކަންކަން ތަކުރާރުވެގެން ނާންނާނެ. ނަތީޖާއަކަށް ވެގެންދާނީ ގައުމު ކުރިއަރައިގެން ދިޔުން. އެހެންކަމުން އާދެ، ކަން މިހެން ހުރުމާއެކު އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނާ އެއްބަސްނުވެވިގެން މިއުޅެނީ. އާދެ، އަޅުގަނޑުމެން މިހެން، ކަން މިހެން ހުރުމާއެކު އަޅުގަނޑުމެން މި ދަންނަވަނީ ގައުމެއްގެ ކުރިއެރުމަށް އެންމެ މުހިއްމު ކަމަކީ އަދުލު އިންސާފު ޤާއިމް ކުރެވިފަ އޮތުމޭ. އެހެންކަމުން އާދެ، އަޅުގަނޑު ހަމަ ނިންމާލަމުން ދަންނަވާލަން ބޭނުންވަނީ، ތިބޭފުޅުން މިތަނަށް އަރާފަ ކިތަންމެ ވަރަކަށް ތައުލީމީ ނިޒާމާ، ސިއްހީ ނިޒާމާ، ގެދޮރު ބިނާކުރުމާ އަދި މިފަދަ ތަފާތު އެކި އެކި ނިޒާމްތަކުގެ ވާހަކަ ދެއްކި ކަމުގަ ވިޔަސް، އެކަންކަން އާދެ، އެ ނިޒާމްތަކެއް ކުރިއަށް ނާރާނެ އަދުލު އިންސާފު ނެތިއްޔަކަށް، ހަމަހަމަ ފުރުސަތުތަކެއް ހޯދާދެވިފަ ނެތިއްޔަކަށް. އެކަމަކު ތަކުރާރުކޮށް ދަންނަވަން ބޭނުންވަނީ ގައުމެއްގެ ކުރިއެރުމަށް އެންމެ މުހިއްމު ކަމަކީ އާދެ، އެންމެ މުހިއްމު ކަމަކީ އަދުލު އިންސާފު ޤާއިމް ކުރެވިފަ އޮތުމޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ގައުމެއްގެ ނިސްބަތުން ސިންގަޕޫރު ވަރަށް ކުޑަކުޑަ ގައުމަކަށް ވިޔަސް، ގިނަ މީހުން ގަބޫލުކުރާ ގޮތުގަ ސިންގަޕޫރަކީ ވަރަށް ވަރުގަދަ އިޤްތިޞާދީ ގަދަ ބާރެއް. ހަމަ އެގޮތަށް މި ބްރޫނާއީއަކީ ވެސް ހަމަ މި ވަރަށް މުއްސަނދި އަދި އިސްލާމީ ޝަރީޢާ ވެސް ގާއިމް ކުރެވިފައި އޮތް ގައުމެއް. ދެން ކީއްވެތޯ މި ބްރޫނާއީއަކީ ކުރިއަރާފަ އޮތް ގައުމެއް ގޮތުގަ މީހުން ގަބޫލު ނުކުރަނީ؟ ބްރޫނާއީއަކީ އަނެއް އެކަލަ އެ ގައުމުތަކުގެ ހަމަ އެކަލަ އަދުލު އިންސާފުގެ ނިޒާމް އެހާ ފުރިހަމަ ނުވީމަ އެގޮތަށް އެ ގަބޫލު ކުރަނީ. އަދުލު އިންސާފުގެ ނިޒާމާ ހަމަހަމަ ފުރުސަތުތައް ދިނުމުން އެންމެ ފުރިހަމަ ގޮތުގަ އޮތްކަމުގަ ވާނަމަ ހަމަ ގައިމުވެސް މީހުން ގަބޫލު ކުރާނެ ގައުމުތަކީ ކުރިއަރާފަ ގައުމުތަކެއް ގޮތުގަ. ދެން ބަހުސް ކުރާނީ އައިމިނަތު ނަސޫހާ، Faculty of Law and Islamic Studies, Team B. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ނަޒާހަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިބޭ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކުރިއަށް މިދާ ފޯރިގަދަ ބަހުސްގަ އަޅުގަނޑު ޓީމުން ވަކާލާތު މިކުރަނީ މައުޟޫޢު ހައްދުކުރަން ނަމަވެސް ހަގީގަތާ އެއްކޮޅަށް. އާދެ، ރަނގަޅު ގައުމެއް ކުރިއެރުމަށްޓަކާ ގައުމުގަ އަދުލު އިންސާފު ގާއިމްވެފަ އޮންނަން އެބަޖެހޭ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވަނީ ގައުމެއް ކުރިއެރުމަށްޓަކާ އެންމެ މުހިންމު ކަމަކީ އަދުލު އިންސާފު ގާއިމްވެފަ އޮތުމެއް ނޫނޭ. ތިބޭފުޅުން ވިދާޅުވެއްޖެ ގާނޫނު އަސާސީގަ ބައިވަރު މި ދެވަނަ ބާބުގަ އަސާސީ ހައްގުތަކާ ހަމަހަމަކަމާ މި ހުރިހާ ކަމެއް އައިސްފަ މިވަނީ އަދުލު އިންސާފަށް މި އަދުލު އިންސާފު މުހިންމުވީމޭ. އަޅުގަނޑު ދަންނަވާނީ ގާނޫނު އަސާސީ ހެދިފަ މިވަނީ ގައުމުގެ ގާނޫނު ހަދާ މަޖިލީހުން. އެއީ ލެޖިސްލޭޓިވް، ސެޕަރޭޝަން އޮފް ޕަވާސްގެ ދަށުން ލެޖިސްލޭޓިވް ގާނޫނު ހަދާ ބާރެއް. އަޅުގަނޑު ވެސް މި ދަންނަވަނީ ގައުމަކަށް ކުރިއެރުމަށްޓަކާ ގައުމަށް ރަނގަޅު ގާނޫނުތަކެއް ވެސް ބޭނުންވާ ވާހަކަ. އަދުލު އިންސާފު އަދި ގާއިމް ކުރުމަކީ ގައުމުގެ ގާނޫނު، އަދުލު އިންސާފަށް ގައުމުގަ ރަނގަޅު ގާނޫނެއް މި ނުހަދާ، ގާނޫނުތަކެއް ގަވާއިދުތަކެއް ނުހަދާ ނުކުރެވޭނެ ވާހަކަ. އާދެ، އަޅުގަނޑު މި ދަންނަވަނީ ގައުމު މި ލަފްޒުގެ މާނަ ތެރޭގަ ގައުމުގެ ތިމާވެއްޓާ އިންސާނުންނާ އެތާ ދިރިއުޅޭ އެހެނިހެން ދިރުންތައް ނިސްބަތްވާއިރު ގައުމުގެ ކުރިއެރުމަށްޓަކާ ތިމާވެށި ވެސް މާ މުހިއްމު ވާހަކަ އިނގޭތޯ. ކޮންމެ ކަމެއް ވެސް އަގުވަޒަން އަޅުގަނޑުމެންނަށް މިކުރެވެނީ އަޅުގަނޑުމެންގެ އަތުން އެކަމެއް ބީވެގެން ދިޔުމުންނޭ ބުނާ އުސޫލުން މިއަދު އަޅުގަނޑު ތިމާވެށި މުހިއްމޭ ދެންނެވީމަ ތިބޭފުޅުންނަށް ފަހަރުގަ ގަބޫލުފުޅު ކުރައްވަން ދަތިވެދާނެ. އެކަމަކު ބައްލަވާ، މިހާރު ވެސް އަޅުގަނޑުމެންގެ ރަށްތަކުގެ ގޮނޑުދޮށްތައް ގިރަމުން އެދަނީ. އަޅުގަނޑުމެންގެ ކަނޑުތަކުގެ ދިރުންތައް މަރުވެ، އަޅުގަނޑުމެންގެ ފަރުތައް ހަލާކުވަމުން އެދަނީ މޫދު ކުނިވުމުގެ ސަބަބުން. މިކަންކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ފަތުރުވެރިކަމުގެ ސިނާއަތަށް، އަޅުގަނޑުމެންގެ މަސްވެރިކަމުގެ ސިނާއަތަށް އަސަރުތަކެއް ކުރީމަ، އެ ސިނާއަތްތައް ދަށަށް ދިޔަމަ، ދެން ވެސް އަޅުގަނޑު ދަންނަވަންވީ، އަޅުގަނޑުމެންގެ ގައުމު އޮތީ ކުރިއަރާފައޭތޯ؟ ނުދެންނެވޭނެ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ، ގައުމެއްގެ ކުރިއެރުމަށް އެންމެ މުހިއްމު ކަމަކީ އަދުލު އިންސާފު ގާއިމްވެފަ އޮތުމެއް ނޫނޭ. ގައުމެއް ކުރިއެރުމަށްޓަކާ އެ ގައުމެއްގެ ތިމާވެށި ރައްކާތެރިކުރެވިފަ އޮތުމަކީ މާ މުހިއްމު ކަމެކޭ. އާދެ، ދެން ގައުމެއްގެ ކުރިއެރުމަށްޓަކާ އެންމެ މުހިއްމު ދެން އޮތް ކަމަކީ ކޮބާތޯ؟ ތިބޭފުޅުން ވެސް ގައުމެއްގެ ކުރިއެރުމަށްޓަކާ އަދުލު އިންސާފަށްވުރެ ގައުމަކަށް އެ ގައުމެއްގެ މިނިވަންކަން ވެސް މާ މުހިއްމު. އަޅުވެތިކަމެއްގެ ދަށުގަ ވާ ބަޔަކަށް ގައުމުގެ މި އަޅުވެތިކަމެއް ދަށުގަ ވާ ބަޔަކަށް އިންސާފަށްވުރެ އެދިގޮވާނީ މިނިވަންކަމުގެ މައްޗަށް. ތިބޭފުޅުން ވެސް ވިދާޅުވެއްޖެ އަޅުގަނޑުމެންނަށް ހަމަހަމަކަމާ މިނިވަންކަމުގެ މި ތައުލީމާ ތައުލީމުގެ މިނިވަންކަމާ މި ހުރިހާ އެއްޗެއް ބޭނުންވާ ވާހަކަ. ބައްލަވާ، ގައުމެއް ކުރިއެއް ނާރާނެ އިނގޭތޯ އަޅުވެތިކަމެއްގެ ދަށުގަ އޮވެގެން. އެގޮތަށް އަޅުވެތިކަމެއްގެ ދަށުގަ އޮވެގެން ގައުމެއް ކުރިއެރުމަކީ ނާދިރު ކަމެއް. އިނގިރޭސިންގެ އިސްތިއުމާރު ދަށަށް ދިޔަ ގައުމުތައް އަޅުވެތިކަންމަތީ އެއްވެސް ކުރިއެރުމެއް ލިބިފައެއް ނުވޭ ނޫންތޯ؟ ޚުދު މި ދިވެހި ރާއްޖެ ވެސް މިއަދު މިދެކޭ ތަރައްގީއާ ތަމައްދުނު ބިނާވެފަ މިވަނީ އަޅުގަނޑުމެންގެ މި މިނިވަންކަމުގެ މައްޗަށް. ކައްޗެއް ނެވިއްޖެ ބިންގާ ކެއްޗާ ހަމަޔަށް އޮންނާނީ ކައްޗަށޭ ބުނާތީ. އަދި މިނިވަންކަމެއް ނެތި ގައުމެއް ކުރިއެރުވެން ނެތަތީ. އަދި ކިއެއްތޯ މިނިވަންކަން ނެތި ތިބޭފުޅުން ތި ވިދާޅުވާ ހަމަހަމަ ފުރުސަތުތަކާ ތައުލީމާ މި ހުރިހާ އެއްޗެއް ވެސް، މި ހުރިހާ އެއްޗެއް އަދުލު އިންސާފު ވެސް ގާއިމް ކުރެވެން ނެތަތީ. އަޅުގަނޑު މިދަންނަވަނީ ގައުމެއްގެ ކުރިއެރުމަށްޓަކާ އެންމެ މުހިއްމު ކަމަކީ އަދުލު އިންސާފެއް ނޫނޭ. ގައުމެއް ކުރިއެރުމަށްޓަކާ ގައުމެއްގެ މިނިވަންކަން ވެސް އެ ގައުމަށް މާ މުހިއްމޭ. އަދި ދަ ވޯލްޑް ބޭންކިން އާންމުކުރި، ދަ ވޯލްޑް ބޭންކް 2018 އިން އާންމުކުރި ތަފާސްހިސާބުގަ ވާގޮތުން ދުނިޔޭގެ އާބާދީގެ 42 އިންސައްތައަކީ މި 15 އަހަރާ 25 އަހަރާ ދެމެދުގެ ޒުވާނުން. އާބާދީގެ މިހާ ބޮޑު ނިސްބަތަކީ ޒުވާނުން ކަމުގަ ވާއިރު، ޒުވާނުން ކުރިއެރުމަކީ ވެސް ގައުމަށް ވަރަށް މުހިއްމު ކަމެއް. ގައުމަށް ކުރިއެރުމަށްޓަކާ މާ މުހިއްމު ކަމެއް. އަދުލު އިންސާފަށްވުރެ ވެސް ގައުމަށް ޒުވާނުން ކުރިއެރުން މާ މުހިއްމު އިނގޭތޯ. ދަ ޔޫނިއަން ފޯ މެޑިޓެރޭނިއަން ޝާއިޢުކުރި Empowerment of Young People and Women, the Key to Development ގަ ބުނާގޮތުން ތަރައްގީއަށް ކުރިއެރުމަށް އެ ތަރައްގީ ދިރިއުޅޭ ޒުވާނުންނާ އަންހެނުން ބައިވެރިކޮށް ތައުލީމާ މަސައްކަތުގެ މާހައުލަށް ގިނަ އަދަދެއްގެ ޒުވާނުންނާ އަންހެނުން އެތަނެއް ކުރިއެރުމަށްޓަކާ ކޮށާލެވޭނެ މަގެއް. ގައުމެއް ކުރިއެރުމަށްޓަކާ އެގައުމުގެ ޒުވާނުންނާ އަންހެނުން މިފަދަ މުހިއްމު ރޯލެއް އަދާކުރާތީ އިނގޭތޯ މިދަންނަވަނީ. އަޅުގަނޑުމެން ގައުމެއްގެ ކުރިއެރުމަށްޓަކާ އެންމެ މުހިއްމު ކަމަކީ އަދުލު އިންސާފެއް ނޫނޭ. ތިބޭފުޅުން ވިދާޅުވެއްޖެ ޒުވާނުން މިއަދު އަންއެމްޕްލޯއިމަންޓް ރޭޓާ މިހުރިހާ އެއްޗެއް ގިނަވަނީ ހަމަހަމަ ފުރުސަތުތަކެއް ނުދީގެން. ބައްލަވާ، އެމީހުން ބާރުވެރި ކުރުވައިގެން އެމީހުންނަށް ތައުލީމުތަކެއް ދީގެނެއް ނޫންތޯ އެމީހުންނަށް ހަމަހަމަ ފުރުސަތަކާ ހިސާބަށް ވެސް ދެވޭނީ. އެހެން މިދަންނަވަނީ ޒުވާނުން ބާރުވެރިކުރުން ވެސް މާ މުހިއްމޭ ގައުމަކަށް ގައުމުގެ ކުރިއެރުމަށްޓަކާ. އަދި ދެން ވިދާޅުވެއްޖެ މި އެމެރިކާ ކުރިއަރާފަ މިއޮތީ އަދުލު އިންސާފު ގާއިމްވެގެންނޭ. ބައްލަވާލައްވާ. އެމެރިކާ ކުރިއަރާފަ ވަނީ ކީއްވެގެންތޯ؟ އެމެރިކާ ކުރިއަރާފަ މިހާރު އޮތީ އަސްކަރީ ބާރުގެ ސަބަބުން. ވަރުގަދަ އަސްކަރީ ބާރެއް އެމެރިކާގަ އޮތީމަ އިނގޭތޯ. އެބައިމީހުންނަކީ އަސްކަރީ ބާރު ވަރުގަދަ ރަނގަޅު މި ޒަމާނީ ހަތިޔާރުތަކެއް އުފައްދާ، އެ ޒަމާނީ ހަތިޔާރުތަކަށް އަސްކަރިއްޔާ އަހުލުވެރި ކުރުވާ ބައެއް. އެހެންވެ އެބޭފުޅުން މިހާރު ކުރިއަރާފައި އޮތީ. އަޅުގަނޑު މިހާރު ތިބޭފުޅުން ވިދާޅުވެއްޖެ، އެމެރިކާއަކީ އަދުލު އިންސާފު ގާއިމްވެފަ އޮތް ގައުމެކޭ. ބައްލަވާލައްވާ، އެމެރިކާގެ އަދުލު އިންސާފު އޮތީ ކިހިނެއްތޯ؟ އެތަންތާގަ ހުދު މީހަކު ކަމެއް ކޮށްފިއްޔާ އެއީ މި މޮޔަ މީހެއް، އެހެން ނޫނީ ސިކުނޑި ހަމަނުޖެހޭ މީހެއް، ކަޅު ނަސްލުގެ މީހެއް މުސްލިމަކު ކަމެއް ކޮށްފިއްޔާ، ކުށެއް ކޮށްފިއްޔާ އެއީ އެކްސްޓްރީމިސްޓެއް ނުވަތަ ޓެރަރިސްޓެއް. މީތޯ އަދުލު އިންސާފަކީ އެމެރިކާގަ އޮތް؟ އެކަމަކު ވެސް އަޅުގަނޑުމެން ވެސް ގަބޫލުކުރަން އެމެރިކާގެ ކުރިއަރާފަ އޮތް ގައުމެއް. އެހެން މިދަންނަވަނީ އަސްކަރީ ބާރު ގައުމުގަ އޮންނަ ވަރުގަދަ އަސްކަރީ ބާރެއްގެ ސަބަބުން ވެސް ގައުމެއް ކުރިއެރުމަށް މާ މުހިއްމު އެބަވެޔޭ. އަދުލު އިންސާފަށް ވުރެ ވެސް މާ މުހިއްމޭ ގައުމުގެ އަސްކަރީ ބާރު. ދެން ތިބޭފުޅުން ވިދާޅުވެއްޖެ ހިޔާނާތުގެ ވާހަކަޔާ، ކޮރަޕްޝަންގެ ވާހަކަޔާ، މި އަދުލު އިންސާފު ގާއިމް ނުކުރެވިގެންނޭ މިހިރަ ކަންކަމެއް އަންނަނީ. އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ ގައުމުގެ ހިޔާނާތާ ކޮރަޕްޝަން ގިނަވަނީ ގައުމުގެ ދަރިންތަކުގަ އޮންނަ ހުއްބުލް ވަތަންގެ ލޯބި ނެތީމައޭ. އެބައިމީހުންގެ ހިތްތަކުގަ އެބައިމީހުން އަމިއްލަ މަސްލަހަތު ގައުމީ މަސްލަހަތަށްވުރެ އިތުރު ކުރާތީއޭ އިނގޭތޯ. އެހެންވީމަ ގައުމެއް ކުރިއެރުމަށްޓަކާ އެ ގައުމުގެ އަފްރާދުންގެ ހިތްތަކުގަ ހުއްބުލް ވަތަންގެ ލޯބި އަށަގަންނަވުން ވެސް މާ މުހިއްމު. އެ ގައުމުގެ އަފްރާދުންނަކީ މި ގައުމުގެ ވީރި ހަލާކުވެފައިވާ އިޖްތިމާޢީ ފޭރާން ރަނގަޅުކޮށް، ބައިބައިވުންތައް ނައްތާލާ، ރައްޔިތުން އެކަތިގަނޑަކަށް ވުމަކީ ވެސް މާ މުހިއްމު ކަމެއްކަން އިނގޭތޯ. އެހެންވެ އަޅުގަނޑު މިދަންނަވަނީ ގައުމެއް ކުރިއެރުމަށްޓަކާ އަދި އެންމެ މުހިއްމު ކަމަކީ އަދުލު އިންސާފު ގާއިމްވެފަ އޮތުމެއް ނޫނޭ. ތަނެއްނަމަ ކުރިއަރާދާނީ ޒުވާނުން ހަރުދަނާ ތިބެގެން ބިނާ ގައުމިއްޔަތެއް ކުރުމަށް އެތައް ޚިދުމަތްތަކެއް ކޮށްގެން އިނގޭތޯ. ޝުކުރިއްޔާ. ތިބޭފުޅުން އަނެއް އަދުލު އިންސާފު ތި މާނަ ކުރައްވަނީ އަނެއް ސެޕަރޭޝަން އޮފް ޕަވަރސްގެ ދަށުން ޖުޑިޝަރީގެ ޕަވަރއެއް. ދެން އަޅުގަނޑުގެ ސުވާލަކީ އަނެއް ހަމައެކަނި މި ޖިނާއީ އަދުލުގެ ނިޒާމް، މި ޝަރުއީ ނިޒާމްގެ އެ ބައިން ދެއްތޯ ތިބޭފުޅުން އަދުލު އިންސާފު ބޭނުން. އަޅުގަނޑު ކޮށްލަން އޮންނަ ސުވާލަކީ އަސްކަރީ ބާރު މިސާލަކަށް ދިވެހިރާއްޖޭގެ ތިބޭފުޅުން އިޚްތިޔާރު ދެވުނީ މިތަނުގެ އަސްކަރީ ބާރުގެ ގޮތުން އަޅުގަނޑުމެން ކުރިއަރުންތޯ ނޫނީ މިތަނުގެ އަދުލު އިންސާފްގެ ބާރު ދެމެހެއްޓާ އެކަން ކުރިއެރުމަށް ވެއްޖެ ތިބޭފުޅާ ކޮން ކަމެއްތޯ އިޚްތިޔާރު ކުރައްވާނީ؟ އަސްކަރީ ގޮތުން އަޅުގަނޑުމެން ކުރިއަރައިގެން ދިއުންތޯ ނޫނީ މިތަނުގެ އަދުލު އިންސާފް ޤާއިމް ކުރުންތޯ؟ ގައުމެއް ގައުމު ގޮތުގަ އޮވެވޭނީ މިނިވަން ބަޔަކަށް ވެގެން. އެހެންމަ އަޅުގަނޑުމެންގެ މިނިވަންކަމާ ސިޔާދަތު ރައްކާތެރިކުރުމަށްޓަކާ އަސްކަރީ ބާރަކީ ވަރަށް މުހިއްމު ރޯލެއް އަދާކުރާ ބައެއް. އެހެންމަ އަސްކަރީ ބާރާ ނުލާ ކިހިނެއްތޯ މިނިވަންކަމެއް އޮންނާނީ؟ މިނިވަންކަމާ ނުލާ ކިހިނެއްތޯ އަދުލު އިންސާފެއް ގާއިމް ކުރާނީ؟ އެހެންމަ އެންމެ މުހިއްމު ކަމަކީ އަސްކަރީ ބާރު ނޫންތޯ؟ އަސްކަރީ ބާރު ފުނޑާލެވިއްޖެ ހާލަތެއްގަ ގައުމެއްގެ ރައްޔިތުންނަށް ދެން އޮންނާނީ ކޯއްޗެއްތޯ؟ ހައްގެއްވެސް ހަމަހަމަކަމެއްވެސް އަދުލެއްވެސް އިންސާފެއްވެސް ބޭނުމެއް ނުވާނެތޯ؟ މިނިވަންކަން ނޫންތޯ ބޭނުންވަނީ؟ އެއީ އިންސާނާގެ ފިތުރަތް. އިންސާނާގެ ފިތުރަތަކީ މިނިވަންކަމަށް އެދި ގޮވާ، އިންސާނުންނަކީ މިނިވަންކަމަށް އެދި ގޮވާ ބައެއް. އެހެންވީމަ، މިނިވަންކަމާ ހަމަޔަށް ވާސިލްވުމަށްޓަކާ އަސްކަރީ ބާރު ވަރަށް މުހިއްމުވީމަ މިދަންނަވަނީ އަދުލު އިންސާފަށްވުރެވެސް އަޅުގަނޑުމެންނަށް މުހިއްމީ މި މިނިވަންކަމޭ. ދެން މި ގާނޫނު ހަދާ މަޖިލީސްގެ މި ހުރިހާ މި ގާނޫނު އަސާސީއާ މި ހުރިހާ އެއްޗެއްވެސް މި އެކަތި ކުރަނީ މި ރަނގަޅު ތައުލީމީ ގާނޫނުތަކެއް އުފައްދައިގެން އަޅުގަނޑު މިދަންނަވަނީ. ހަމަ ޖަޖަކަށް މި ތިބޭފުޅުން ނުވެސް އެނގިލައްވާނެ މި ޖަޖުންނަކީ ނުވަތަ ކޯޓުތަކަކީ ގާނޫނު އިންޓަޕްރިޓް ކުރާ ބައެއްކަން. ގާނޫނަށް ބިނާކޮށް ހުކުމްތައް މި ކުރަނީ. ހަމަ ރަނގަޅު ގާނޫނެއް އުފެދިގެންނެއް ނޫންތޯ އަދުލާ ހިސާބަށް ދާނީ ވެސް. ޝުކުރިއްޔާ.